แต่ละอันน่ะมันตั้งอยู่ไส พุ้นบ่ เอาไว้ใส่สันขาไม้ที่เขาเฮ็ดมา พุ้นบ่ บัดนี้มาตั้งไปแถวนี้เขาตะ ใครตัวบ่ไว้เห็นตาราง มันปึกปึกเลย แล้วเฮาคิดถึงสารพัดภัย สารพัดภัยในการเวียนว่ายตายเกิดของหมู่สัตว์ทั้งหลาย พวกเฮานี่แหละสัตว์ก็เลย บ่แม่นแนวอื่นเด้ เฮาเป็นสัตว์แต่ละชนิดชนิดอยู่ในร่างกายเจ้าของเองนั่นแหละ ผู้ใดสิปฏิเสธ กินงัวเข้าไปจักโต กินควายเข้าไปจักโต กินเป็ดไปจักโต หมูหมากาไก่เนาะ กินเข้าไปจักโต กินฮวกไปจักโต กินกบเข้าไปจักโต แล้วคิดว่าเจ้าของดีกว่าเขาติ มนุษย์เป็นสัตว์ประเสริฐ บ่แม่นเด้ ต้องฝึกตนเองซะก่อนจึงสิประเสริฐได้ กินขั่วแมงจีนูนไปจักโต กินกุ้ง กินหอย กินปู กินปลาไปจักโต ล้วนแล้วแต่เกิดจากกรรม อกุศลกรรม ที่เจ้าของเฮ็ดไว้เบิดนั่นแหละ ร่างกายทุกคนอยู่ในโลกนี่ ล้วนแล้วแต่มีเลือดเนื้อของสัตว์ต่างๆ สารพัดชนิดนั่นแหละอยู่ในตัวเอง แม่นบ่ล่ะ นั่นแหละ คำว่าสารพัดภัยที่พวกเฮาเวียนว่ายมาเกิด มาพบมาพ้ออยู่นี่ คือภัยอันเกิดจากสัตถันตรภัยเนี่ย คือสงคราม ผู้ใดทำกรรมอันใดไว้ ณ จุดใด สถานที่ใด สมรู้ร่วมคิดกรรมเขาไว้ ในการกระทำไว้กับไผ กลุ่มชนใด ก็เวียนกลับไปเกิด ไปรับโทษร่วมกันเด้ เข้าใจบ่ล่ะ ผู้บ่ได้ร่วมก็บ่ได้ร่วมเด้ ผู้ได้ร่วม เอานี่คือเฮาประเทศเฮาตอนนี้ ผู้ไปมีเหตุการณ์สำคัญสมรู้ร่วมคิดซึ่งกันและกัน ก็รบกัน คือเขตชายแดนทางอันพุ้นละ ทางอุบล ทางสุรินทร์ ศรีสะเกษ กับประเทศนั้น กับคนเหล่านั้น คือเป็นศัตรูคู่อาฆาตกันมา เอิ้นว่าสมรู้ร่วมคิดกันมาในการบ่ถือกัน เอิ้นว่าสัตถันตรภัย ภัยอันเกิดจากสงคราม โรคันตรภัย ภัยอันเกิดจากโรค โรคระบาด เชื้อโรคต่างๆ เป็นยุคเป็นยุคไปเด้ เนาะ เป็นช่วงเป็นช่วงไปเด้ บัดนี้อุทกภัยกับวาตภัยนี่ร่วมกันเลยเด้ สองภัย นี่แหละจั่งว่าสัตว์ทั้งหลาย ถ้าพวกเฮาบ่พ้น เฮาเคยเฮ็ดอันใดอันหนึ่งไว้ เฮาต้องไปตกสู่ ณ สถานที่นั้นๆ ประเทศนั้นๆ เด้ แล้วก็ต้องไปร่วมรับกรรมร่วมกันอีก นั่นแหละ กรรมทั้งหลาย บ่ว่าดีบ่ว่าเลว ถ้าดีคือความคิดดีร่วมกัน ก็ไหลเข้ามาสู่ร่วมกันในนี่ ธาตุเสียก็คือความเป็นอกุศลร่วมกัน ก็ไหลไปร่วมกันอยู่ ให้รับอันโทษจากภัยอันตรายทั้งหลายเหล่านั้น บางพวกก็ถึงแก่ชีวิต บางพวกก็พิการ บางพวกก็ฉิบหายทรัพย์สิน บ่พิการก็ดี จั่งซั้น เนี่ย คือต่างประเทศที่เฮาเห็นนั่นแหละ พายุเข้าแต่ละอันแต่ละอันเนาะ เนี่ย วาตภัยและอุทกภัย ธรณีภัยคือแผ่นดินถล่มเป็นจุดเป็นหย่อมไปในโลกอันนี้ นั่นแหละ ถ้าพวกเฮาเคยเฮ็ดใดไว้ กับร่วมกันไว้ แล้วก็เฮ็ดไปนำ ก็ไปจุ่มอยู่นำกัน ไปร่วมกันอยู่ในประเทศนั้นๆ อยู่ ณ สถานที่นั้นๆ แม่นสองประเทศก็เป็นแผ่นดินต่อกันนั่นแหละ จั่งซั้น อสุนีบาตภัย ภัยอันเกิดจากฟ้าผ่า เห็นบ่ล่ะ จั่งซั้นแหล้ว โจรภัย เนี่ย พวกมักปล้น มักจี้ มักฆ่า ต่างๆ คือไปลัก ไปหาปล้นจี้ลัก ก็คือพวกโจรภัย อันนี้มีเป็นจุดเป็นหย่อม มีทุกบ้านทุกเมือง อันคำว่าโจรภัย บ่แม่นเป็นกองทัพแบบสงคราม เข้าใจบ่ล่ะ บ่แม่นกองทัพแบบอุทกภัยคือน้ำท่วม และวาตภัยฝนกับน้ำมาพร้อมกัน นี่คือเป็นกลุ่มใหญ่ เห็นบ่ แต่ว่าส่วนคำว่าโจรภัยนี่ แล้วแต่กรรมส่วนบุคคลอันที่มีต่อกันเนาะ แล้วพวกเฮาก็ ภัยใหญ่ๆ ภัยอันเกิดจากอมนุษย์ บัดนี้แม่นหยังแหน่อมนุษย์ อย่าไปเข้าใจแต่ว่าเป็นพวกรุกขเทวดา ภุมมเทวดา หรือภูตผีปีศาจต่างๆ บ่จะเข้าใจแต่ว่าสิ่งทั้งหลายเหล่านั้นเด้ สัตว์เดรัจฉานอันที่มีพิษ หรือมีกำลังมาก ภัยอันเกิดจากเสือ เนี่ย ภัยอันเกิดจากช้าง โอ้ นั่นแหละ อมนุษยภัย จากบัดนี้ ภัยอันเกิดจากสิ่งเหล่านี้ ภัยอันเกิดจากอมนุษย์ จากบ่ บางคนก็ถืกเสือกัดตาย บางคนก็ช้างเหยียบตาย บางคนก็งูกัดตาย เห็นบ่ล่ะ แม่นบ่ตายก็พิกลพิการ เสียทุพพลภาพไป เป็นคนพิการ เสียชีวิตก็มี เสียทรัพย์สินก็มี เป็นจั่งซั้นแหล้ว นั่นแหละ ที่เว้าเรื่องภัยต่างๆ มานี่คือ ให้พวกเฮานั่นน่ะ เกิดความสลดสังเวช หวาดกลัว ให้พวกเฮาคิดถึงเวรกรรมที่เจ้าของเคยเฮ็ดมา คิดถึงต่างๆ เคยเฮ็ดมานั่นแหละ ให้พวกเฮาเบื่อหน่ายในการเกิด เบื่อหน่ายในความ ให้เห็นโทษของความโลภ เข้าใจบ่ล่ะ ความโลภสามารถเฮ็ดได้ทุกอย่างเด้ ปล้นจี้ฆ่าข่มขืน ลักเล็กขโมยน้อย ทำความเสียหายให้ผู้อื่น ทำให้ผู้อื่นเสียชีวิตและทรัพย์สิน โกหกให้เขาฉิบหายมั่ง นี่นั่นมั่ง นั่นแหละ ภัยอันเกิดจากความโลภ เป็นจั่งซั้น เฮ็ดได้ทุกอย่างแน่นอนอยู่แล้ว นั่นแหละ อุกกาบาตภัยก็ยังมีเด้อ อย่าคิดว่าบ่มี บ่ค่อยเว้าซื่อๆ มันนานๆ มีทีหนึ่ง บางทีลูกอุกกาบาตต่างๆ ตกใส่บ้านเรือนมั่ง ตกใส่ ถ้าเป็นก้อนใหญ่หินใหญ่สู่ทะเล เกิดกลายเป็นคลื่นยักษ์ นั่นบ่ล่ะ นั่นอุกกาบาตภัย ซั่นก็มี ภัยอันเกิดจากอมนุษย์ เห็นบ่ เสือ งู หรือสัตว์ที่มีพิษต่างๆ ที่เฮ็ดให้เฮาอาจจะพิกลพิการก็ได้ อันเจ็บปวดแสบร้อนมื้อนี้ก็แม่น เห็นบ่ แม่นบ่ตายก็ดี แล้วจั่งว่ากันไป แต่ว่าบัดนี้ คนที่รอดพ้นจากภัยอันตรายต่างๆ ในสารพัดภัยนี่ รอดพ้นได้เพราะว่าหยัง เพราะว่าบุญเด้ เพราะว่าเฮาทำบุญกุศลต่างๆ เป็นเครื่อง เป็นเกราะป้องกันตนเอง พวกเฮาให้ทานบ้าง พวกเฮาสวดมนต์ไหว้พระ พวกเฮาสวดภาวนา พวกเฮาช่วยเหลือแบ่งปันกันต่างๆ สารพัดนั่นแหละ ก็เลยมาอยู่รวมในประเทศนี้ จึงบอกว่าประเทศไทยเฮานี่ อยู่แคล้วคลาดปลอดภัยมานานแล้วก็อาศัยผู้อยู่เบื้องหลัง คือพระพุทธเจ้า บ่แม่นพระพุทธเจ้าดลบันดาลเด้ อยากว่า แต่ว่าอาศัยธรรมะความจริง ที่พระพุทธเจ้าเฮาเป็นผู้นำมาสั่งสอน ให้พวกเฮาตื่นจากความหลับใหล ตื่นจากความเชื่องมงาย ให้เข้าสู่ความจริงที่พระพุทธเจ้าเฮานำมาแสดง พุทธะ ผู้รู้ ผู้ตื่น ธรรมะนี่ความจริงของชีวิต ให้พวกเฮาเห็นตามความเป็นจริงนะ ในเมื่อเกิดมาพบมาพ้อมาเห็น ได้ยินได้ฟังดีแล้ว ก็เอาไปใคร่ครวญพิจารณากับตัวเอง ประสบการณ์จริงในชีวิตจริงของตัวเอง บ่มีแนวอื่นคุ้มภัยเฮาได้เท่ากับตัวเฮาเอง อันเกิดจากให้ทานมั่ง ศีลมั่ง เนกขัมมะมั่ง ปัญญาคือความรอบรู้ในกองสังขารตามความเป็นจริงมั่ง หลบหลีกเลี่ยงได้ เห็นบ่ล่ะ เพราะเฮาอาศัยธรรมะทิฏฐิปตะ มีความเห็นตรงกับคำสอนพระพุทธเจ้า มีสัมมาทิฏฐิเป็นต้น สัมมาทิฏฐิ สัมมาสังกัปโป วาจากัมมันโต อาชีโว วายาโม สติ สมาธิ นี่แหละเรียกว่าทิฏฐิปตะ มีความเห็นตรงตามความเป็นจริงในชีวิตจริง เพราะว่าธรรมะนี่แปลว่าหยัง ความจริงของทุกชีวิตสรรพสัตว์ ความจริงที่สัตว์โลกเป็นไปตามกรรม ความจริงที่เกิดขึ้นมาแล้วต้องแก่ต้องเจ็บจะตาย ความจริงที่ไม่มีสิ่งใดจีรังยั่งยืน ความจริงที่ทุกสิ่งทุกอย่างเกิดขึ้นแล้วย่อมดับไป ความจริงที่เราต้องพลัดพรากจากสิ่งอันเป็นที่รัก นี่คือความจริง แม่นบ่ล่ะ ความจริงที่ทำสิ่งใดได้สิ่งนั้น ส่วนความบ่จริง ไม่จริง ก็คือความเชื่ออันเกิดจากว่ามีสิ่งศักดิ์สิทธิ์ทั้งหลายดลบันดาล เชื่อฤกษ์งามยามดี เชื่อการสะเดาะเคราะห์ เชื่อการบูชายัญ เชื่อฤกษ์ เชื่อดวงดาว เชื่อการสวดมนต์ขอร้องอ้อนวอน เชื่อว่ามีเทวดาอินทร์พรหมทั้งหลายเสกสรรดลบันดาลให้พวกเฮาประสบความสำเร็จ การขอร้องจึงเกิดขึ้น การตั้งพิธีบวงสรวง บูชายัญต่างๆ เพื่อสิให้เจ้าของมีความสุขหรือความสมหวังจึงเกิดขึ้น นี่คือความเชื่อ ไม่ใช่ความจริง แล้วเฮาจึงอาศัยพระธรรมของพระพุทธเจ้ามาเป็นเครื่องดำเนินชีวิต เข้าใจบ่ล่ะ เฮาสิใช้ชีวิตแบบบ่ผิดพลาด ถ้าเฮาเฮ็ดตามเพิ่นแล้ว ถ้าเฮาใช้ชีวิตแบบบ่ผิดพลาด แล้วเอิ้นว่าบุญกุศลนั่นแหละ เป็นเครื่องปกป้องคุ้มครองเฮาเอง แม้นว่าสิมีเทพเทวดาอินทร์พรหมทั้งหลาย ตลอดยักษ์นาคครุฑคนธรรพ์มาปกป้องคุ้มครองเฮา เพราะเกิดจากการกระทำของเราเอง โดยไม่ต้องไปขอร้องอ้อนวอน เข้าใจบ่ล่ะ แต่คนส่วนมากมีความเชื่อว่าการสวดสาธยายต่างๆ หรือมีบทสวดเพื่อให้เทพเจ้าเห็นใจ เพื่อให้สิ่งศักดิ์สิทธิ์ดลบันดาลเห็นใจเนาะ ในความทุกข์ยากลำบากเจ้าของ เพื่อให้เขาเสก หรือใช้ฤทธิ์ใช้เดชให้ตัวเองเกิดความสำเร็จในยศถาบรรดาศักดิ์ แม่นบ่ล่ะ นี่คือความเชื่อ นี่มันบ่แม่นความจริง พวกเฮานั่นตื่นแล้ว ตื่นรู้ขึ้นมาตามความเป็นจริงซะ อย่าไปหลงใหลงมงาย การขอ ถ้ามันสำเร็จผลจริง โลกนี้จะไม่มีสงคราม เพราะทุกคนขอไม่ให้เกิดสงคราม แม่นบ่ ขอไม่ให้เจ็บไข้ได้ป่วย โลกนี้ไม่มีสงคราม ไม่มีโรค และไม่มีผู้อดอยาก ไม่มีความแห้งแล้ง ไม่มีน้ำท่วม ไม่มีอันตรายอันเกิดจากสัตว์ต่างๆ ไม่มีอุทกภัย ไม่มีวาตภัย ไม่มีอสุนิบาตภัย ไม่มีภัยอันจากโจร ไม่มีภัยอันจะเกิดจากมนุษย์และอมนุษย์ เพราะทุกคนมันขอเป็นอยู่แล้ว จริงบ่ จั่งซั้นแล้ว นี่คือความเชื่อ ถ้ามันขอได้จริงอ่ะ บ่มีไผอดอยากจักคนเด้ ไม่มีคนพิการตาบอดหูหนวก แม่นบ่ล่ะ ไม่มีความยากจนเกิดขึ้น ไม่มีใครป่วย จริงบ่ล่ะบาดนี้ ถ้ามันขอได้จริง นั่นแหล้ว นั่นแหละจั่งว่าพวกเฮาตื่นรู้ได้แล้ว ตื่นจากความหลับใหล รู้ตามความเป็นจริง คือธรรมที่พระศาสดาพวกเฮานำออกมาแสดง ทุกคนที่ชีวิตผ่านมาเดี๋ยวนี้จนถึงวันนี้ เคยขอเป็นเบิด เคยขอร้อง เคยอ้อนวอน เฮ็ดให้เทวดาเห็นใจ เฮ็ดให้พญานาคเห็นใจ ครุฑเห็นใจ ท้าวนั่นท้าวนี่เห็นใจ เห็นบ่ล่ะ ขอจากพระพุทธรูป ก็ให้พระพุทธรูปเห็นใจ ขอจากพระสงฆ์ เข้าใจว่าเพิ่นมีบารมีสูง อยากให้เพิ่นดลบันดาลให้หายจากความเจ็บไข้ได้ป่วย แม่นบ่ล่ะบาดนี้ เพื่อให้เขาเห็นใจ แล้วพึ่งพาบารมีหลวงพ่อนี่แล้วนะ มันไกลแฮงๆ เลย เฮ็ดจั่งใดจั่งสิมีชีวิตอยู่ดีขึ้น เฮ็ดจั่งใดสิผู้ข้าสิร่ำสิรวย เฮ็ดจั่งใดสิปลูกผักปลูกหญ้าได้พะนะ นั่น นี่คือความหลงใหล ความงมงาย ความมืดบอด นั่นแหล้ว เป็นจั่งซั้น อะไรจั่งว่าทุกคนปลุกตัวเอง ปลุกสติตัวเอง แล้วก็เปรียบเทียบสัมมาสตินี่ เปรียบเทียบกับคำสอนที่เพิ่นแสดงธรรมอยู่เดี๋ยวนี้ เปรียบเทียบกับคำสอนที่อยู่ในพระไตรปิฎกก็ว่า เข้าใจบ่ล่ะ ในพระไตรปิฎกบ่มีการสอนให้ขอร้องอ้อนวอนก็แล้วกันนา เห็นบ่ล่ะ แต่คนแม่นสิบวชเข้ามาเป็นภิกษุทั้งหลาย ก็อาศัยผ้าเหลืองมาทำมาหากิน มาหาอยู่หากิน หลอกลวงซื่อๆ เด้ เพราะว่าหยัง เขาบ่ได้ศึกษาพระวินัย เขาบ่ได้ศึกษาคำสอนพระพุทธเจ้าเด้ มาตั๋วหลอกลวง หยัง ทำมาค้าขายแบบนั้นแบบนี้ต้องใช้สาริกา นะเมตตา ต้องใช้พญาอิหยัง ชูชกมันก็มี ขอทานคักๆ มันจั่งได้สิไปดลบันดาลผู้ใดรวยได้เนาะ ซั่นแหล้ว ชูชกแหน่ หมากป่องหมากแก้ว หนังหมากป่องหมากแก้ว หยังกุมารทองนะ พวกโรคขาดสารอาหารนั่นจั่งใดมันสิไปดลบันดาลไผได้ แต่มันก็บ่มีอยู่มีกินอยู่ แม่นบ่ซั่น ไร้สาระงมงายไปทั้งนั้นเลย มาขอให้เพิ่นเป่านั่นเป่านี่ให้มันเซา และหลายอย่างที่คนหากินกับความเชื่อ เห็นบ่ล่ะ ภิกษุนักบวชนี่เฮาสิตำหนิโดยพระวินัยเด้ พุทธเจ้าบ่เคยบัญญัติให้สักลายให้คน สักนั่นสักนี่ อย่ามาขี้ตั๋วเขาเอาเงินว่าให้กำลังใจ หลอกลวงคักๆ นะ แม่นบ่ล่ะ ให้กำลังใจบ่มีดอกในพุทธเจ้านะ คิดดีเมื่อไหร่ ทำดีเมื่อไหร่ โน่นแหละคือฤกษ์งามยามดีต่างหาก แม่นบ่ซั่น จั่งซั่นแหละ บ่ได้มีเด้ ถ้ามันมีจริงนะ ฟังไว้ในไผก็ดี พุทธเจ้าก็สักลายให้คนนั่นล่ะ พระโมคคัลลา พระสารีบุตรนี่บ่ได้อยู่ล่ะ เบิดทั้งอรหันต์ทั้งเบิดน่ะเนาะ ที่สิได้สักลายอยู่เบิดมื้อเบิดเว็น ที่ได้เป่าอยู่เบิดมื้อเบิดเว็น ผู้ใดก็สิแล่นเข้ามา เพราะอยากร่ำอยากรวย อยากร่ำอยากรวย บ่อยากป่วย บ่อยากเจ็บ บ่อยากปวด บ่อยากพลัดพราก แม่นบ่ซั่น เฮ็ดได้จริง พระพุทธเจ้าพาเฮ็ดแล้วเด้ นั่นแหล้ว เฮ็ดคด บ่ อิหยังฮะ เขาเอิ้นหยัง เบี้ยแก้ เฮ็ดชูชก แม่นบ่น่ะ เพิ่นทั้งประสบกันเองตัวกับชูชกนั่น แม่นบ่ล่ะ จั่งซั่นตั๊ว นั่นแหละ เพิ่นก็หาแนวจั่งซั่น ผูกแขนอุญุอาญะ บอกเลิกแต่งงานคนจั่งซี้ ผู้ใดสิแต่งงานก็แล่นไปบอกเลิก แม่นบ่ซั่น ฤกษ์งามยามดีสิแต่งงาน จั่งซั่นแล้ว นั่นแหละคือพวกขี้ตั๋วเบิดนั่นแหละ เลือกฟังเอาในคนทั้งหลายก็เลย ผู้ใดที่ฟังอยู่แล้ว ถ้ามีความหวังปรารถนาดีกับพ่อกับแม่ ปู่ย่าตายาย ตลอดทั้งญาติสนิทมิตรสหาย ญาติสายโลหิตตัวเอง แนะนำมาฟังจั่งซี้ จักว่าล่ะ บ่แม่นแนะกันไป ไปสะเดาะเคราะห์วัดนั้นวัดนี้ มันสิไปสะเดาะได้ หาแม่งมันตั๋วตัวนั้น จักว่าล่ะ ไปเบิ่งเซียมซีเซียมเซอ ไปเสี่ยงนั่นเสี่ยงนี่ โอ้ อันใดปลุกกันให้ตื่นแหน่ ผู้ใดอันฮู้จักพี่น้องทั้งหลายแหละก็ดี แม่นบ่ล่ะ จุดหมายเดียวเท่านั้นเด้ พระพุทธเจ้าสินำความจริงออกมาแสดง ให้เห็นโทษในการเกิดนี่ เห็นบ่นี่ ให้เห็นสาเหตุแห่งโทษทั้งหลายมาจากความโลภของเจ้าของเอง ตัณหาราคะพี้เด้ ให้เห็นโทษของตัวนี้ ว่าพวกเจ้าทำกรรมอันใดไว้ จะต้องได้รับผลของกรรมนั้นๆ สืบไปเด้ นั่นแหละ หมู่ภิกษุนักบวชเฮาสิตำหนิเป็นพิเศษ ส่วนคนทั่วไปธรรมดานั่น เฮาบ่ว่าเด้ มันเป็นอาชีพ แม่นบ่ซั่น คือเขาขายของขังกัน เอาเขาตั้ง เขาเอาพระเครื่องไปขายเป็นเงินเป็นทอง บ่ต่างกันดอกกับขายปลาทู แม่นบ่ซั่น ขายปลาทู ขายผัก แม่นบ่ซั่น บ่ได้ต่างกันเด้ นั่นคือเรื่องทำมาหากิน ค้าขาย ขายพวกจิวเวลรี่ ขายตุ้มหู ขายกองแขน ขายสร้อย ขายแหวน กะคือกันล่ะกับเขาเอาพระเครื่องต่างๆ ไปขาย นั่นเป็นเรื่องของเขา แต่ว่าถ้าหมู่เหล่าภิกษุสงฆ์กระทำนี่ บ่ตรงไปตามพุทธประสงค์ อยากว่าล่ะ ผิดพระธรรมวินัย พุทธบัญญัติ เข้าใจบ่ล่ะ จั่งซั่นตั๊ว พวกเขาอยากเฮ็ดก็เฮ็ดไปติ เจ้าอยากสักลิงสักลาย ก็คือกันแหละ กับเขาวาดรูปศิลปะ แม่นบ่ซั่น นั่นคือเรื่องของโลกเด้ เรื่องของคนเด้ แต่ว่าเรื่องของหมู่ภิกษุนักบวช บวชเข้ามาแล้ว มาอาศัยกาสายะ กาสาวพัสตร์นี่ ทำมาหากินนี่ เป็นที่น่ารังเกียจที่สุด จักบ่ล่ะ นั่นแหล้ว พวกที่พุทธเจ้าบอกว่าเป็นโจรปล้นศาสนา ก็พวกจั่งซั่นล่ะ เข้าใจบ่ล่ะ แทนที่สินำหนทางอันประเสริฐ หนทางอันบริสุทธิ์ มาบอกให้เขาปฏิบัติ เพื่อให้นำตัวเองพ้นออกไปเลยจากความเวียนว่ายตายเกิดนะ มันบ่ได้ทุกข์เลยเด้ อันนี้มันเพิ่มทุกข์ให้เขาเก่าๆ เด้ ตัวเขา แม่นบ่ล่ะ จั่งซั้นล่ะ อาบน้ำมนต์สะเดาะเคราะห์ แม่นบ่ นั่งพนมมืออยู่นั่น สวดอีหยังลุงตุงตังใส่เข้าไป เทน้ำใส่เข้าเบิ่ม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  เสียเงินได้บาด มันเรียกว่ากลืนกินทางจิตวิญญาณเด้นั่นน่ะ เรียกว่า พระพุทธเจ้าเฮาเป็นผู้นำจิตวิญญาณที่เปิดจิตวิญญาณให้รู้ความจริงเด้ และผู้ใดมีญาติพี่น้องก็แนะนำมาฟังแบบนี้ แบบนี้ละ มันจั่งสิพ้นออกจากความเวียนว่ายตายเกิด เดี๋ยวสิแสดงอยู่เดี๋ยวนี้ละ ที่เขาเจ้าบ่ได้ไปสนใจในเดรัจฉานวิชา จักบ่ล่ะ ไสยศาสตร์มนต์ดำบ่มี อ่านเบิ่งในพุทธวจนะ หรือในสำนักต่างๆ ที่เพิ่นสอนธรรมะปฏิบัตินี่ จักบ่ล่ะ หลายวัดอยู่ดอก หลายก็อยู่ประมาณ 10 นี่แหละไป อันหมื่นนั่นมีแต่เหลวไหลไร้สาระทั้งนั้นแหละ ตัวเขา ซั่นแหละ ฤกษ์งามยามดีแต่งงานก็หาให้เขา เห็นบ่ ผิดเบิด จั่งซั้น จึงว่าพุทธะนี่ แปลว่าตื่น แปลว่ารู้นะ ปลุกตัวของขึ้นมา ให้รู้เห็นตามความเป็นจริง ถึงว่าให้แต่ละคนแต่ละคนน่ะ แสวงหาทางให้ตัวเองพ้นออกจากการเกิดเลยพุ้นเด้ จุดหมายพุทธเจ้ามีจุดหมายเดียวเด้ พระนิพพานเท่านั้นเด้ บ่ได้สอนว่าให้พวกเฮาไปสวรรค์ชั้นนั้นชั้นนี้เด้ ให้พวกเฮาไปเป็นพรหมโลก ให้พวกเฮาไปเป็นเทวดาเด้อ ไปเป็นมหาพรหมเด้อ บ่ได้ว่าจั่งซี้เด้ ความดีทั้งหลายเหล่านั้นน่ะ มันบ่ถึง มันก็ตกค้างของมันเอง แม่นบ่ล่ะ จั่งซั้น มีจุดหมายเดียว นั่นแหละ ถึงเฮาบ่ถึงความดีในการรักษาศีลห้าได้ แล้วก็ศีลห้าเพิ่นก็บ่ได้บัญญัติเป็นข้อห้ามเด้ เพิ่นบอกนี่ ถ้าผู้ใดทำได้ดี ก็มีมนุษย์และเทวดาเป็นทางไป แม่นบ่ ถ้าผู้ใดบ่ทำ เพิ่นก็บอกทางว่า นี่ไปทางอบายภูมิ ไปเดรัจฉานและสัตว์นรก ตกสู่ที่ต่ำ อบายภูมิ เพิ่นก็บอกนี่ เพิ่นบ่ได้บัญญัติว่าชาวพุทธจะต้องทำได้อย่างนี้ จึงจะเรียกว่าชาวพุทธเด้ บ่ได้บัญญัติ แล้วก็บ่มีการบังคับให้ผู้ใดมาศรัทธาเคารพนับถืออีก พุ้นน่ะ ธรรมดาบ่ ศรัทธาหรือบ่ศรัทธาก็เรื่องของเจ้า ข้อยเว้าไปตามนี้ จักว่าล่ะ เพิ่นก็แสดงความจริงหนึ่งแหม ส่วนเจ้าสิเห็นจริงบ่เห็นจริง เป็นเรื่องของเจ้าเด้ แม่นบ่ล่ะ จั่งซั้นตั๊ว บ่ได้มาเพื่อสิล้มล้างลัทธิศาสนาใดอีก หรือความเชื่อเก่าๆ หรือบ่เก่า แต่พวกเจ้าฟังแล้ว ถ้าเห็นตามความจริงก็เฮ็ดตาม บ่เฮ็ดตามก็เป็นเรื่องของเจ้า เนาะ ซั่นตั๊ว นั่นแหละ เพิ่นบ่ได้ง้อไผเด้ล่ะ บ่ซั่นสิว่าบ่ พระวินัยที่เพิ่นบัญญัติไว้นั่นน่ะ แน่นหนายิ่งกว่ากฎหมายใดๆ ทั้งสิ้น แม่นบ่ล่ะ ถ้าเลยพระวินัยนั้นออกไปแล้ว ก็จั่งเป็นเรื่องของการผิดกฎหมาย ก็จับไปคือคนทั้งโลก แม่นบ่ ซั่นตั๊ว เอาไปลักไปปล้นเขา นั่น จับไปคือคนทั้งโลก แม่นบ่ซั่น ไปทำการหลอกลวงโกหก ทำให้ผู้อื่นเสียชีวิตและทรัพย์สิน ก็จับไปคือคนทั้งโลก บ่ต้องมาเอากฎหมายมา เพื่อสิมาคุ้มครองพุทธศาสนาอีหยังดอก บ่ต้องคุ้มครอง คนทั้งหลายอยู่นี่ มีผู้ใดเคยเริ่มต้นสร้างวัดบ่ ว่ามันยากหรือมันง่าย บ่แม่นมานั่งเที่ยวตำหนิ บ่แม่นมาเอาแค่ผลของมัน เข้าใจบ่ เขาเจ้าสร้างมาด้วยความยากลำบาก บ่มีเงินของกระทรวงทบวงทางใด บ่มีเงินหลวงจักบาทจักสลึงเดียวก็แล้วกันนา แม่นบ่ล่ะ พวกเฮาสร้าง พวกเฮาฮู้ดีอยู่แล้ว ถากถางโดยลำพังฝ่ามือของเฮาเองกับแรงศรัทธาของเฮา จริงบ่ล่ะ เฮาศรัทธาไผ ศรัทธาพระพุทธเจ้า ศรัทธา มีความเชื่อมั่นในคำสั่งสอนของพระพุทธเจ้าตามความเป็นจริง นี่ เลยเอิ้นว่าพุทธธรรมะสังฆะ พวกเฮาจึงสงเคราะห์ตัวเอง สร้างสถานที่ของเฮาเอง บาทหนึ่งสลึงหนึ่งของไผก็บ่มี ในเกี่ยวกับนักกฎหมายก็บ่ได้มาบัญญัติหรือว่ามาออกกฎหมายว่าสร้างโดยจำนวนเงินเท่านี้เท่านี้ เอาเงินไป บ่มี นักกฎหมายก็ดี สำนักพุทธ เอา ให้ทุนไปสร้างวัดนะ เริ่มต้นนะ 10,000 บาท บ่มี เข้าใจบ่ล่ะ กระทรวงนั้น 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 รัฐบาลทะแบน บ่มี จักบ่ล่ะ บ่มีเลย ผู้ใดสร้างวัดสิเข้าใจเอง ผู้ใดบ่เคยสร้าง บ่จักหยังดอก มาฮอด โอ้ย อันนั้น อันนี้ ไปติตำหนิไปเนาะ จั่งซั้นแหล้ว นั่นแหละ คนที่เขาเป็นต้นฉบับเขาฮู้จักดี จักว่าล่ะ ต้นแบบกับเลียนแบบมันคนละเรื่องกันเด้ เฮามันเป็นต้นแบบมาตลอด นั่นแหละ จึงบอกว่า สิ่งใดที่ได้มาเพราะผู้อื่น สิ่งนั้นเป็นดุจดังของยืมเขามา เฮาบ่ได้ภูมิใจจักเม็ดเด้ จึงบอกหมู่พวกพระเฮานี่ ภิกษุเฮานี่ ถ้าสิไปอยู่ อย่าไปอยู่วัดผู้อื่น ให้เฮ็ดสร้างขึ้นมาโดยลำพังกำลังใจของเจ้าของเอง ด้วยบารมีแห่งตน ด้วยกำลังใจของเจ้าของ ด้วยธรรมะของเจ้าของ ด้วยพระวินัยของเจ้าของเด้ นั่นแหละ จึงบอกว่ากฎหมายทุกอย่างที่เกี่ยวกับพุทธศาสนา เลิกถิ่มให้เบิดโลด ถ้าเขาบ่ดีจริงเขาอยู่บ่ได้ดอก แม่นบ่ล่ะ ไปชาพิจงพิจารณ์อิหยัง ผู้มันซังส่วนโตก็มีเนาะ ปล่อยเขาเฮ็ดโลด ถ้าเขาบ่ดีจริง ปีหนึ่งสองปีเขาก็หนีไปทางใหม่ดอก แต่เขาดีจริงนั่นน่ะ เขาก็เพียรพยายามของเขาเอง และทุกอย่าง เงินทุกบาทที่เขามาสร้าง เกิดจากศรัทธา บ่ได้เกิดจากนักกฎหมาย บ่ได้เกิดจากกระทรวงทบวงต่างๆ กระทรวงมหาดไทยก็บ่ให้ กระทรวงศึกษาธิการก็บ่ให้ แม่นบ่ซั่น กระทรวงคมนาคมก็บ่ให้ กระทรวงพาณิชย์ก็บ่ให้ ธนาคารต่างๆก็บ่ให้ นักกฎหมายต่างๆก็บ่ให้ สำนักพุทธก็บ่ให้ แม่นบ่ล่ะ จักมีหีแมงหยังสำนักพุทธก็เลยเนาะ ด่าอีกมื้อนี้ ด่าอีก ล้วนแล้วแต่เป็นกฎหมายต่างๆที่เอาเข้ามาคลุมในพุทธศาสนา ล้วนแล้วแต่เป็นช่องโหว่ ช่องว่าง ให้กับบุคคลที่หวังทำลายพุทธศาสนานี่ ใช้เป็นเครื่องมือ แม่นบ่ล่ะ เฮาสร้างมานี่บ่เคยได้เงินผู้ใดในกระทรวง มันมีจักกระทรวงบ่รู้ล่ะ สลึงหนึ่งก็บ่มีจักกระทรวง เข้าใจบ่ล่ะ นักกฎหมายก็บ่เห็นออกมาครอบคลุม มาบอก เอา ใช้เงินไปเท่านี้เท่านี้นะ นี่นักกฎหมายให้ แล้วก็มาคุม บ่มี นั่นแหละ สำนักพุทธก็บ่มา มีแต่เฮ็ดไปเลย เฮาแล่นเข้าไป เอานั่นเด้อ แล่นไปอีก เอานี่เด้อ เอานี่เด้อ เอาไปเอามา บางทีนั่นบ่อยากให้เฮาสร้างซ้ำ นั่นแหละ สมควรล้มเลิกได้แล้ว มีหาแม่มึงหยัง หมาสี่แม่มึงนี่คือเก่าหั่นแหละวะ แล้วก็มาตั้งเป็นเงินดงเงินเดือน หากินกับความบริสุทธิ์ของพระสงฆ์องค์เจ้าผู้เพิ่นตั้งใจในการฝึกหัดภาวนาของเพิ่น แม่นบ่ล่ะ นั่นแหละ ยกเลิกเบิดเลยก็ได้ ให้เขาอยู่เฉพาะเขาโลด เขาสร้างวัดก็สร้างเฉพาะเขาโลด บ่ต้องไปมีกฎหมายใดๆทั้งสิ้นดอก แม่นบ่ล่ะ เขาบ่สร้างบุกรุกป่าไม้ดอก เขาก็สร้างไปตามที่มันถูกต้องตามกฎหมายโลกนั่นแหละ แม่นบ่ล่ะ จั่งซั้นแหละ ถ้าบ่ดีจริง มันบ่มีผู้มาศรัทธา มันสร้างไปบ่ได้ แต่เขาดีจริง ผีกำลังบารมีของเขาเองที่เขาสร้างมา แม่นบ่ บารมีแปลว่ากำลังใจ อันเกิดจากความเป็นจริง คือธรรมที่เขาฝึกหัดปฏิบัติตนเองมาดีแล้ว ฝึกตนดีแล้วจึงฝึกผู้อื่นได้ด้วยดอก คือเฮาบ่ได้เคยไปหาเลี้ยไล่ไผจักสลึงหนึ่งเด้นี่ แม่นบ่ล่ะ เฮ็ดเอาเอง ป๊อกๆอยู่นี่แหละ กับหมู่ยายลม ยายจอย อีหวึ่ง ในชุดแรกๆมันนี่ แม่นบ่ล่ะ เฮาเฮ็ดเอาเอง จั่งซั้นแล้ว สำนักพุทธแล่นมาให้จักหมื่นอยู่บ่ บ่ มีแต่เป็นเครื่องมือใช้ให้เขามาทำลายเฮาซ้ำ แล้วจึงบอกว่า กฎหมายยกเลิกออกเลย บ่ต้องมายุ่ง เป็นช่องว่างให้คนต่างศาสนาพร้อม เป็นช่องว่างให้คนบ่มีศรัทธาพร้อม บ่ว่าแต่ต่าง เข้าใจบ่ล่ะ เป็นช่องว่างให้เกิดความทำมาหากินของผู้อื่นซ้ำ แต่สำนักพุทธก็มียศนั่นนั่นนี่นี่ ถ้าปฏิบัติจริงๆ เขาบ่สนใจกับยศถาบรรดาศักดิ์ดอก เข้าใจบ่ บ่มี พุทธเจ้าก็บ่ได้แต่งให้เป็นพระธรรม เป็นพระราช เป็นพระครู บ่มี นั่นแหล้ว ถ้าเขาบ่ดีจริง อยู่ไม่ได้ก็แล้วกันเนาะ เนี่ย เขาก็บ่ไปบุกรุกดอก อันพวกมาจัดตัวเองว่าเป็นเจ้าของป่าไม้นั่นก็เลย เห็นบ่ล่ะ ขึ้นอยู่กับพลังแรงศรัทธา มีความเชื่อมั่นในภิกษุองค์นั้น ในธรรมอันนั้น ในศีลและธรรม ในสิ่งที่เพิ่นพาดำเนินไป บ่ได้เกี่ยวกัน บ่ได้ไปขอเงินไผเนาะ มีตั้งแต่เกิดจากศรัทธาที่เขาเจ้าเห็นตามความเป็นจริงว่าเพิ่นสอนดี เพิ่นพาปฏิบัติได้จริง เพิ่นปฏิบัติถูก เขาก็มาเอง ผู้ว่าบ่ถูกเขาก็บ่มาเองเด้ล่ะ เนี่ย มันบังคับบ่ได้เด้ ความเชื่อความศรัทธาของไผของมัน บังคับความคิดไผบ่ได้เด้ จั่งซั้นแหละ แต่ว่ายกเลิกให้เบิด ตั้งมาหาแม่มึงบัก พระวินัยของพระพุทธเจ้าเนี่ยแน่นหนาคัก บ่ฟิวก็แล้วกันนา ถ้าเจ้าไปฆ่าคนก็ไปจับเขาติ นั่นเป็นเรื่องของกฎหมายได้ เห็นบ่ซั่น เจ้าไปลักทรัพย์ ก็เป็นนั้น มันเป็นภารกิจพอแฮง ขาดจากความเป็นภิกษุ เห็นบ่ล่ะ แต่เขาบ่ได้ไปปล้น ไปจี้ ไปฆ่าไผแหม หลอกลวงนั่นนี่แหม เอาแล้ว บ่จำเป็นต้องมาคุ้มครองดอก เขาคุ้มครองตัวเองได้ ตนแลเป็นที่พึ่งของตน เนาะ นี่คือเฮาสร้างมานี่ ตนแลเป็นที่พึ่งของตนเด่น มันมีจักกระทรวงทบวงนี่นี่ บ่เห็นสลึงหนึ่งบ่มี บัดนี้สำนักพุทธสลึงหนึ่งบ่มี พวกเฮาจะเป็นบ้านำมันหลายเนาะ แต่บ่นี่เก่งเขาอยู่บ่ได้ดอก ในสมัยเก่าก่อนก็บ่มีเด้ แต่ละหมู่บ้าน หมู่บ้านนะ พวกเฮานี่แล่นนำกฎหมาย เฮานี่สัตว์กฎแห่งกรรมโลดเด้ เฮานี่เนาะ แล่นคือมีความหวังคือเขาสิมาซ่อย บ่แม่น มาหาเอาเงินเฮาซ้ำ จักว่าล่ะ ใส่ซองให้เด้ มันจั่งมาสำนักพุทธก็เลย ทีละพันสองพันเด้เนาะ เป็นความจริงนะ แต่บ่จริงเอาแม่ กูตาย ถ้ามันจริงมึงตายเอาบ่ มึงกล้าบ่เนาะ โอ้ย ได้หลายกว่าพระอีก แต่สั่งกันยังลูกเขาอีห่านั่น ลูกเขาอีสันดานปึกนั่น จั่งซั้นตั๊ว มามีตำแหน่งว่าเป็น ผอ. สำนักพุทธ ว่าเป็นรอง ว่าเป็นนั่นเป็นนี่ อาศัยคำว่าสำนักงานพุทธ ก็อาศัยในศาสนาหากินมาข่มเหงเขาซ้ำ แม่นบ่ล่ะ ว่าแต่คนไปฟ้องโลกวัชชะโลด ชะพ่อชะแม่มึงบ่ มึงบ่จักคำว่าโลกวัชชะบ่เนาะ มันเลยพระธรรมวินัยไปแล้ว ไปตกสู่คดีทางโลก จั่งโลกวัชชะ จั่งตำหนิติเตือนได้ แต่ว่าสิมาปรับปาราชิก ปรับอาบัติ ปรับบ่ได้ มึงรู้จักส่ำใดเดี๋ยวนี้ สแต็กเหล้าเมายาอยู่ มึงสิมันยังมาปรับกูเนาะ แม่นเบิด พระเณรอยู่นี่ พวกสูบ่ได้สุยดอก รู้จักสุยบ่น้อเนาะ พวกสูบ่มีความดีสุยเขาดอก สัญญาศีลแปลนะ คำว่าสุยน่ะ ไม่ได้เศษเสี้ยวอะไรกับสามเณรดอก เข้าใจบ่ล่ะ สามเณรน้อยๆ บวชเข้ามายังรักษาพุทธสถาน อันเป็นถาวรวัตถุในศาสนสถานได้ เห็นบ่ซั่น แล้วก็สืบศาสนาโดยว่าศาสนบุคคล เป็นกายสักขี นี่ฉันเป็นประจักษ์พยานว่าฉันคือสงฆ์ เข้าใจบ่นี่ นี่แหละกายสักขี จั่งซั้นตั๊ว ด้วยศรัทธาเต็มหัวใจนั่นแหละ ศรัทธานุสารีก็เลย ทิฏฐิปัตตะมีความเห็นตรงนี่ สี่อย่างมันมีในตัวหมู่ภิกษุเบิดนั่นแหละ สำหรับเพิ่นผู้เป็นมุ่งตรงหวังทางเดียวคือพระนิพพานเท่านั้น นอกนั้น โอ้ย กูสูนโลด ถ้าจะเว้าเรื่องนี้ นั่นแหละ พวกอันบวชเข้ามาแล้วหาเฮ็ดอันนั้นอันนี้ขายนี่ โอ้ย ถ้ามันดีจริง พระพุทธเจ้าพาเฮ็ดแล้วเด้อ ฟัง พากันฟัง บอกญาติพี่น้องเจ้าของในไผก็ดี อย่าไปงมงายว่าสิ่งทั้งหลายเหล่านั้นสิมาดลบันดาลหลาย พวกพระบอกหวย บ่แม่นพระดอก รู้จักบ่ล่ะ หมู่ภิกษุทั้งหลายที่บอกหวยบอกเบอร์คือกัน ถ้ามันแน่มันต้องบอกได้ 12 งวด เอ้ย 24 งวดเนาะ ปีหนึ่งมันมี 12 เดือน เดือนละสองเทื่อ บอก 24 งวดเลย บอกตรงเบิดเลยอยู่นี่ จะมาตำท่าเฮ็ดมือเฮ็ดปากบุยใบบุยแบง หาแม่มึงบ่เนาะ แม่นบ่ซั่น เฮ็ดแม่มึงหยังจั่งซั่น มึงตาทิพย์จริง มึงรู้แจ้งจริง เขียนเลย 24 งวดตรงเป๊ะ นี่ของประเทศไทยออกอย่างนี้ ประเทศลาวออกอย่างนี้ เขมรออกอย่างนี้ แม่นบ่ซั่น จีนออกอย่างนี้ เวียดนามออกอย่างนี้ ไหลไปฮอดอเมริกง อเมริโก อเมริกา ไหลไปฮอดรัสเซีย ซาอุดีอาระบงอาระเบีย ดูไบ เขียนให้เบิดเลยเนาะ ฟังในปะหยัง พวกกันเข้าวัดเข้าวา เข้าไปเป็นเปรตเป็นผีนี่เนาะ กับผีกับเปรตเด้ อันเขียนให้พวกเจ้าอยู่นั่น รู้จักบ่ล่ะ ผีเด้นั่นน่ะ ผีหลอก รู้จักว่าผีหลอกขอบแขก จั่งซั่นตั๊ว ไปบอกญาติพี่น้องพวกเจ้าแน่ พวกได้ฟังอยู่นี่ก็ดี อย่าไปเชื่อเขาหลาย ฤกษ์งามยามดี เอาฤกษ์การแต่งงาน 9 โมงจุด 99 มันคือเลิกกันซั่นเนาะ มันคือบ่อยู่เลย เป็นกฎตายโต มันซั่นตั๊ว ฤกษ์งามยามดีไปค้าไปขาย ออกรถไปจงไปเจิมจั่งซี้ มันคือหมุนอุ้ยปุ้ยอยู่ซั่นแหละ เวลามันชนกันก็ดี จั่งซั่นตั๊ว อันนี้ไปบอกเขาแน่ ถ้ามีความรัก ความปรารถนาและความหวังดี ความรักคือปรารถนาให้บุคคลผู้นั้นพ้นทุกข์ โดยเฉพาะหวังการครอบครองเด้ จั่งสิเรียกว่าความรัก เข้าใจบ่ล่ะ บ่แม่นความหวังผลประโยชน์ และ ฟังไว้โลดพวกอันนั้นก็เลย ผู้ใดเคยสร้างวัดสิเข้าใจว่าเฮาบ่เคยได้ทุนมาจากหม่องใดสักแดงเดียวบ่มี จักบ่ล่ะ พวกเฮาสร้างด้วยกำลังศรัทธาของพวกเฮาเอง ถ้าเขาบ่ฝึกหัดปฏิบัติดีจริงของเขา เขาอยู่บ่ได้ บาดนี้ผู้ดีจริง เฮาเปรียบเทียบคือจั่งหลวงปู่มั่นเนาะ เพิ่นบ่ได้ว่าสิสร้างวัดเด้ หม่องใดเพิ่นไปพักภาวนา เป็นวัดโลด พุ้น ลี้หนีไปอยู่ถ้ำสาลิกาอิหยังทางนั้นพุ้น ก็เป็นวัดโลด ไปอยู่หม่องใดเป็นวัดหม่องหั้น นั่นเห็นบ่น่ะ สถานที่นั่นเป็นสถานที่อันเป็นทิพย์เป็นมงคล เพราะว่ากำลังของเพิ่นเป็นกำลังแห่งความบริสุทธิ์ เข้าใจบ่ล่ะนี่ แม่นเพิ่นบ่ทันเป็นอรหันต์ก็ซ่าง แต่ว่าเนี่ยเพิ่นกำลัง เข้าใจนี่ โสดาปัตติมรรค สกิทาคามิมรรค อนาคามิมรรค อรหันตมรรคนี่ เพิ่นมุ่งจุดหมายเดียวเด้ นั่นคือความบริสุทธิ์ของเพิ่น แม่นบ่ จั่งซั้นแล้ว ไปผ่านหม่องใด ไปภาวนาหม่องใด เป็นวัด แน่ เพิ่นบ่ได้ไปสร้างซ้ำนะ มันเป็นขึ้นมา นั่นแหละ มันเลยลามเลยบาดนี้ ก็ต้องพูดซะมั่งเนาะ แม่นบ่ คนที่บ่เคยสร้างวัดนี่บ่เข้าใจดอก คิดว่าผู้อื่นสร้างให้ มันบ่แม่นเด้ เฮาสร้างโดยตัวเฮาเองเด้ บ่แม่นว่าเอางบประมาณมาจากหั่นจากนี่ สิมาตำหนิ โอ้ย อย่าใส่บาตรให้มันแดก กูบ่กินก็ได้ ส่ำข้าวคนนี่เนาะ เว้าความจริงเด้นี่ กินข้าวผีก็ได้ กินข้าวเทวดาก็ได้ นั่นแหละ ถ้าเขาบ่แน่จริง มันอยู่บ่ได้ดอกนะ พวกบ่เคยสร้าง สิบ่จักหยังอีหลีเด้ จึงบอกว่า บ้านใดบ้านใดก็ช่างเด้อ พวกเจ้า ปู่ย่าตายายหรือพ่อแม่พวกเจ้าสร้างขึ้นมาแล้ว ก็พากันรักษา แล้วก็พวกภิกษุสามเณรก็ลูกหลานในประเทศเฮานี่แหละ ลูกหลานบ้านเมืองตัวเองนั่นแหละ สิอย่าไปใส่กันเองขนาด อย่าไปให้ความร่วมมือกับนักกฎหมายหลาย เวลาเขามาอันนั้นอันนี้มาตรวจสอบ ถามมันเบิ่งแหน่ มึงสร้างบ่ มึงเบิดเงินบ่ แม่นบ่ล่ะ มึงเอาเงินมาสร้างเท่าใด มึงจั่งมาตรวจนั่นนี่ รวมโตกันตึบ รู้จักบ่ล่ะ นั่นแล้ว รักษาไว้ แต่ของบางอย่างเขาเจ้าก็บ่ได้ผิดเด้ แต่ว่านี่แหละจั่งบอกว่ากฎหมายเลยเกิดกลายเป็นช่องโหว่ ให้บุคคลผู้ไม่มีศรัทธาเข้ามาทำลาย เข้าใจบ่ล่ะ ก็เลยว่าบ่จำเป็นต้องเฮ็ดจั่งซั้น คนนี่มันย้าน ย้านกฎหมาย มันบ่ได้ถืกเด้นั่นน่ะ ปล่อยเขาเจ้าลองไปเบิ่งดู ปล่อยไป ถ้าเขาเจ้าดีจริง เขาเจ้าก็สร้างขึ้นมาได้ คนก็หลายขึ้น แล้วเห็นบ่ ผู้เขาเจ้าเป็นพระดี สร้างแต่ประโยชน์เด้ล่ะ นะว่าซั่น ไล่มาเบิ่งพุ้น หลวงปู่บัว หลวงตาบัว วัดป่าบ้านตาดเฮา เอาทองคำเข้าคลังหลวง 13 ตัน เงินอีกเท่าใดนับก็บ่ได้ แม่นบ่ สร้างโรงพยาบาลเท่าใด ไผสิฮู้นำเนี่ย เอา ใช้หนี้ IMF พุ้น ธรรมดาติ นั่นแหล้ว ปลดหนี้ให้พวกเฮา ตะกี้พวกเฮาเป็นหนี้หัวละ 70,000 รัฐบาลเป็นผู้ไปใช้ บ่แม่นเอาเข้าเงินเขาเด้ เงินของประชาชนทุกๆคน ที่มีจิตศรัทธาและบริจาคเข้าไปในศาสนานั้นๆ หรือโดยมีหลวงตาบัวนี่เป็นผู้นำ จักบ่ล่ะ ได้ทองคำเข้าไปตอนที่มีชีวิต 12 ตัน 800 กิโล เป็นค่าประกันเงินบาท นั่น คิดว่าเขาเจ้าเป็นโบราณ มันบ่แม่นเด้นั่นน่ะ ธรรมะนี่ล้ำสมัยเด้ บ่ได้ล้าเด้อ เนาะ นั่นแหล้ว จั่งซั้นแหล้ว ฮู้จักซ้ำบ่บุ แท็กซี่ ฮู้จักซ้ำบ่บุ แนวจั่งซี้ นั่นแหล้ว แล้วก็น้ำซึมบ่อเข้ามาอีก จนเท่าเดี๋ยวนี้ ลูกศิษย์ลูกหาก็ค่อยเอาทองไหลเข้าไป ไหลเข้าไป เป็นที่รับประกันค้ำความมั่นคงในอัตราเงินบาทไว้ลูกหลานเนาะ นั่นแหละ บ่แม่นรัฐบาลไปใช้เด้อ บ่แม่นว่าอันพวกเขาได้ผลประโยชน์อิหยังเด้นั่นนะ เอาเงินหลวงตากับเงินประชาชนที่บริจาคไปเด้ นั่นแหละคือผู้สร้างประโยชน์ บ่แม่นแค่ประโยชน์แค่ในประเทศไทย โรงพยาบาล เครื่องมือแพทย์ เครื่องมือหมอ ตรงเตียง รถ เห็นบ่ เต็มไปเบิด ทุกอย่าง ซ่อยเหลือคนทุกข์คนยาก คนลำบาก คนบ่มีที่อยู่ที่กินอาศัย ส่งเด็กน้อยลูกหลานเรียน นับบ่ได้เด้ ทางประเทศลาวมื้อนี้ก็ได้เด้ แม่นบ่ล่ะ เครื่องมือแพทย์ เครื่องมือหมอ เครื่องดันตา เครื่องหยังแหน่ละ สารพัด เซาะไปนั่นแหละ ถ้าเพิ่นดีจริงเด้ล่ะ เพิ่นจั่งอยู่ได้จั่งซั้น แม่นบ่ บ่จำเป็นต้องมีกฎหมายอิหยังเข้าไปปกครองปกคุมเพิ่นดอก มีแล้วก็บ่เห็นว่าสิให้เงินเดือนเดือนละแสนเดือนละล้านเนาะ อันใดจั่งบอกว่าบ่จำเป็นต้องมาเฮ็ดกฎหมายควบคุมดอก เอาไว้แต่จับโจรโลด สมมุติว่าภิกษุบวชมาไปปล้นเนี่ย โจรแล้ว เข้าใจบ่ล่ะ ไปจี้ไปฆ่าไปข่มขืน โจรแล้ว ไปโกหกทำให้ผู้อื่นเสียชีวิตและทรัพย์ โจรแล้ว นั่นแหละ จั่งเป็นโลกวัชชะได้ อันนี้สิให้เฮ็ดบัญชี บัญชีแม่มึงบ่ หาหลังวัดบ่ได้มีฮอดเงินเสียค่าน้ำค่าไฟ โอ้ย ตอนเขาสร้างทีแรก สูบ่เป็นผู้เอาเงินมาให้เขาสร้าง แม่นบ่ล่ะ สูบ่ติดไฟให้เขา สูบ่ต่อน้ำประปาให้เขา เกิดจากศรัทธาคนในหมู่บ้าน เกิดจากศรัทธาบุคคลผู้มีศรัทธานี่ล่ะ แม่นบ่ล่ะ สูบ่อันซื้อผ้าให้เขาไปบวช สูบ่ แม่นบ่ซั่น ซั่นแหละ เว้าซะมั่ง ก็บ่เว้าบ่ฮู้จัก คนก็เลย เห็นเขาอัน เขาไปหาจับหม่องหั้นหม่องนี้ในพระ เห็นดีเห็นงามไปกับพวกนักกฎหมายโลดเนาะ แม่นบ่ล่ะ ทนายแม่มึงบ่ มึงสิไปฮู้จักธรรมพระวินัยขนาดนั้น มันยังนอนนำลูกนำเมียนำผัวมันอยู่ แม่นบ่ซั่น ฮอดยามกินเหล้าก็กินอยู่ ฮอดยามฆ่าเป็ดฆ่าไก่ฆ่าสัตว์กับแกล้ม เที่ยวกลางค่ำกลางคืนมันก็เฮ็ดอยู่แหม มันสิไปมีอิหยังวะ นั่นแหละ พูดซะมั่งเนาะ ถ้าไม่พูดมันบ่รู้นะ บอกว่าทุกคนให้ปกป้องเด้อ วัดใดก็ซ่าง พวกเจ้าปกป้องตนเองให้มันเป็น พุทธเจ้าก็ได้อนุญาตซึ่งไม้เท้าไว้ป้องกันตัวอยู่แล้ว แต่เอาไม้เท้าหนักๆ หน่อย เมตร 50 พอดีมือ เข้าใจบ่ล่ะ บ่ไหวก็ตีแม่มึงโลด จะไปโง่ จะไปอ่อน จะย้านตั้งแต่อัน เขาว่าศรัทธาหลาย จะย้านแต่เขาว่าบ่เมตตาหลาย จักว่า ถ้าเราจะพบความสงบ เราก็ต้องรบให้เป็นเนาะ ก็ต้องมีแนวนั้นนั่นแหละเว้ย ให้มันมีคือกันนั่นแหละ เห็นว่าประเทศ คิดเบิ่งดีๆ เด้อบาดนี้ อีกอย่างหนึ่ง ประเทศที่มีสารพัดภัยต่างๆ เกิดขึ้นมากมาย ประเทศนั้นสิบ่ค่อยมีพุทธศาสนา เข้าใจบ่ พวกตึกถล่มหลายๆ หรือพวกน้ำท่วมรุนแรง มีฝน มีแผ่นดินถล่ม มีคลื่นสึนามิ แม่นสิมีพุทธศาสนา คือศาสนาน้อย และก็ส่วนมากจะไม่ค่อยมีอริยะเจ้า ชื่อว่าพุทธซื่อๆ ก็มีอยู่ แต่ว่ามันแตกไป คือที่จริงแล้วพุทธนี่บ่มีนิกายเด้ คำสอน เพิ่นก็ธรรมะนี่ธรรมะอันเดียวกัน บ่ได้มีนิกาย บ่มีเถรวาท บ่มีมหายาน บ่มีนิกายใดๆ ทั้งสิ้น แต่ว่าเพราะว่าคนนั่นแหละ ไปใส่ชื่อให้เกิดความเข้าใจผิดเนาะ เลยแตกแยกแขนงไปแบบนั้นแบบนี้ พุทธกับพุทธเดียวกัน พระวินัยกับพระวินัยเดียวกัน นั่นแล้ว เพิ่นจึงบอก เพิ่นจึงมีเป็นนัยยะให้ว่า ถ้าศรัทธาบ่เสมอกัน มีความเห็นบ่ลงตัวบ่เสมอกัน แม่นบ่ การกระทำต่างๆ ก็เลยบ่เสมอกัน มันเลยอยู่กันบ่ได้ เขาเจ้า มันก็เลยต้องแบ่งแยก เพราะว่าเจ้าบ่เฮ็ดตามพระวินัยเดียวกัน พระวินัยมีอันเดียว ธรรมะโสดา สกิทา อนาคา มีอันเดียว บ่ได้แตกแยก บ่มีหินยาน บ่มีมหายาน มีแต่ธรรมะเดียวกัน จักว่าล่ะ คนไปปรุงไปแต่งซื่อๆ เลยเกิดความเข้าใจผิดเบิด เพราะว่าบ่ศึกษาด้วยตนเอง บ่ฝึกหัดปฏิบัติด้วยตนเอง บ่เข้าไปถึงความจริง จั่งซั้นแหละ อ่านมาแล้วก็ด้นเดาเอาอีก นี่ขนาดว่าศึกษาก็อ่านแค่ด้นเดา ไปสรุปเอาความเห็นเจ้าของเป็นใหญ่อีก นี่แหล้ว มันต้องผ่านการทดสอบตัวเอง เข้าป่าเข้าดง ลงน้ำลงห้วย ผ่านการอดการอยาก มันต้องผ่านหลายๆ อย่างเด้เนาะ บ่แม่นส่ำนั้นเด้ พระพุทธเจ้าเฮาเพิ่นเป็นตัวอย่าง 6 ปีซื่อว่าสิสำเร็จได้เนาะ อดน้ำอดข้าว ทุกอย่างเลย เดินบำเพ็ญเพียรน่ะ สลบตั้งสามเทื่อพุ้นเด้ ตายคืน จักว่าล่ะ กั้นลมหายใจ ลมจนออกหูออกหัว สารพัด น็อกลงอีก อดข้าวหงายทวนลงไปเลยเด้บัดนี้ ไปนั่งสมาธิอยู่ภูเขาหิมาลัยน้ำแข็ง ก็นั่งอยู่เป็นปีพุ้นเด้ ไปกำหนดลมหายใจลงสู่ในน้ำน่ะ เพิ่นก็เฮ็ดเด้ เอา ตอนนั้นหนวดบ่ทันได้ยาว เอา ไปนั่งสมาธิในน้ำเบิ่งดู โผล่ขึ้นมานี่ปีหนึ่ง หนวดยาวเบิด นี่ของจริงนะ คือว่าล่ะว่า จั่งสิเว้าให้ฟัง เขาบ่เห็นนำ เขาบ่เห็นนำ แล้วเขาก็บ่เคยฝึก แล้วเขาก็คิดว่าบ่ได้ บ่แม่น บ่เป็น เข้าใจบ่ล่ะ เพิ่นได้ทั้งรูปฌานสี่ อรูปฌานสี่ มันเป็นหยังสิกำหนดลงให้หั้นบ่ได้ เห็นบ่ล่ะ โอ้ย จั่งสิบ่อธิบายไปหยังดอก ว่าเพราะส่ำนั้นแหละ จะจอบ จะจับผิดกูนั่นแหละเนาะ นั่นแหละ เข้าสู่กสิณลม กสิณอากาศ เฮ็ดเป็นลูกโป่งนั่งอยู่ในหั้นก็ได้ตั๊ว กูบ่อธิบายไปแม่งดอก เพราะฉะนั้นแหละ เพียงแต่ว่าเว้าคร่าวๆ ให้แต่ละคนได้ฟัง การสร้างวัดนี่สร้างโดยศรัทธาจากภิกษุผู้หนึ่ง ถ้าเพิ่นดีจริงเพิ่นก็สร้างไปจนว่ามีคนเข้าหาหลาย ถ้าเพิ่นบ่ดีแม่นสิมี 10 ก็สร้าง ไปคราวเดียวก็พังทลายเบิดแล้ว เพราะว่าหาผลประโยชน์ แม่นบ่ล่ะ นั่นแหละ โจรปล้นศาสนาก็ปล้นมาแบบนั้น ในรูปแบบของการหลอกลวงต้มตุ๋น ในรูปแบบของการปลุกเสกเลขยันต์ของขลัง บอกหวยบอกเบอร์ กลืนกินวิญญาณอันเป็นมิจฉาทิฏฐิกับเขาเบิด แม่นบ่ นั่นแหละ บ่กล้าบอกจั่งซี้เด้ บ่กล้า บ่มีผู้ใดกล้าเว้าเด้ อันนี้ เนาะ พวกเจ้าฟังอยู่ว่า ญาติโยม ซั่น บ่โยมแม่งเด้ อีห่านี่โลดเด้ นั่นแหละ แล้วแต่สิศรัทธาบ่ศรัทธาเด้ พุทธเจ้าเพิ่นบ่ได้ไปสนใจหม่องหั้น นั่นแหละ ผู้ใดเห็นคุณค่าของตัวเอง ผู้ใดเห็นความจริงในชีวิตจริงเจ้าของเอง ผู้ใดพิจารณาใคร่ครวญได้แล้ว ตามธรรม ตามความเป็นจริงได้แล้ว ตื่นรู้จากความหลับใหล ตื่นรู้จากความงมงายได้แล้ว เห็นธรรมะนี่มีคุณค่า นี่คือหนทางบริสุทธิ์หลุดพ้น ผู้นั้นก็เข้ามาปฏิบัติเอาเองตั๊ว แม่นบ่ล่ะ เพิ่นบ่ได้เฮ็ดให้ไผได้นะ นั่นแหละ เอ้า กูคือมักแต่ไออีก กูมักไออีกเทิน นั่นแหละ ว่าทุกคนคิดถึงความจริงของเจ้าของเอง พุทธเจ้าเพิ่นมาปลุกให้พวกเฮาตื่นจากความหลับใหล ปลุกให้พวกเฮาตื่นออกจากความเชื่อ สมัยพระองค์เองที่มีชีวิตอยู่นั้นกว่านี้เด้ เฮามันมีพื้นฐานมาจากเพิ่นแล้ว หากินก็ง่าย แม่นบ่ซั่น อุ้มบาตรใส่ชุดนี่อุ้มไปได้โลด ของเพิ่นเนี่ย โอ้ มันธรรมดาเด้ กว่าสิได้ ตะกี้คนรังเกียจ แม่นบ่ล่ะ อาชีพที่ต่ำต้อยที่สุดในคนสมัยนั้น ที่เขารังเกียจที่สุดคืออาชีพขอทาน และคนโกนหัวโกนผมนี่ เป็นพวกกาลกิณี เห็นบ่ เพิ่นเฮ็ดทวนสวนกระแสเด้ เข้าใจบ่ล่ะ เพิ่นเป็นกษัตริย์เด้ โกนหัวอีก มาห่มผ้าอุญุอะยะ กาสาวพัสตร์นี่อีก จักว่าล่ะ แล้วก็แถมซ้ำขอทานอีก เข้าใจบ่ล่ะ นั่นเพิ่นเฮ็ดทวนเลยเด้ บ่ธรรมดาเด้ บ่แม่นสิไปได้ง่ายๆเด้ ถืกก้อนหินก้อนดินเขาขว้างเขาฟาดเอาก็มีเด้ ถืกเขาด่าเขาไล่เขาห้ามบ่ให้เข้าบ้านเขา เพราะว่าเป็นตัวกาลกิณี ขนาดนั้นเด้ พวกเฮานี่ บวชเข้ามาแล้วอย่าวิเศษเด้ สิบอกให้เด้อบาดนี้ อย่าจักเป็นผู้วิเศษ อย่าเป็นผู้ศักดิ์สิทธิ์ อย่าจักเป็นผู้มีหูทิพย์ตาทิพย์ เข้าใจบ่ล่ะ อาศัยของเก่าเพิ่นเด้นี่ กินขี้เพิ่น กินมูลเพิ่น อยากบ่ล่ะ นั่นแหละ บวชเข้ามาแล้วจั่งมาหาทำตาสักลิงสักลาย สักยงสักยันต์นี่ ขี้เกียมสองหางสามหางเข้าไป เนาะ สักเสือเผ่น เสือหัวขาด สักอีแข่ สักแมงงอด สักขี้เข็บ สักกบ สักเขียด สักลิง สักลาย แม่นบ่ล่ะ สักงู โอ้ย ถ้ามันกันได้ ถ้ามันอันนั้นได้ พระพุทธเจ้าก็พาหมู่เพิ่นเฮ็ดหั้นตั๊วเนาะ แม่นบ่แท็กซี่ คือสิเมื่อยคักอยู่แล้ว พระโมคคัลลาภาษาหรือพระอานนท์นี่ พระอานนท์สิเป็นผู้ไปหาหมึก หมึกเขียวหมึกดำมาสักอยู่ว่าซั่น พวกเธอทั้งหลายฝนเข็มเสร็จหรือยัง เอากันอยู่หั่นแหล้ว ดูก่อนภิกษุทั้งหลาย จงไปหาเข็มมาเยอะๆ อยู่หั่นแหล้ว คนหลั่งไหลเข้ามา มาสักเนาะ แล้วนี่เพิ่นปลุกให้เฮาตื่นออกจากความงมงายตัวนั้นเด้ ตะกี้คนเชื่อพระพรหมเป็นผู้สร้างโลกเด้ จั่งมีพวกพราหมณ์มาทำท่าว่าเจ้าของนั่นบริสุทธิ์ด้วยเจ็ดชั่วโคตรนะ เห็นบ่ บริสุทธิ์แม่มึงบ่ ยังสแต็กแดกเหล้าอยู่ ข่มขืนก็มี ปล้นจี้ฆ่าก็มี อ้างว่าเจ้าของเป็นบุตรที่เกิดจากขี้ไคลของพรหม จักว่าล่ะ จึงมาเป็นพราหมณ์ เป็นผู้สามารถติดต่อสื่อสาร หรือทำพิธีขอร้องอ้อนวอนให้หมู่พรหมดลบันดาลได้ นี่ เห็นบ่ล่ะ สมัยตะกี้แฮ่งยากกว่านี้อีก มันเลยเกิดกลายเป็นว่าคนโง่ทั้งหลายต้องตกเป็นเครื่องมือ ของพวกที่อ้างตัวเองว่าเป็นผู้ประเสริฐ เห็นบ่ล่ะ เขาว่าเขาประเสริฐเด้ มันมีอยู่สามวิชาดอก พวกพราหมณ์เขาเรียนกันเนาะ ไตรเพท เขาว่าวิชาไตรเพท สามารถแต่งพิธีต่างๆ เพื่อสิติดต่อกับเทพเจ้าได้ เห็นบ่ล่ะ เทพเจ้าหรือพรหมได้ แล้วก็มีคำสวดต่างๆ โดยพิธีได้ แล้วก็หาเครื่องต่างๆ มาบูชายัญ นั่นเอิ้นว่าไตรเพท เป็นเครื่องหลอกลวงทำมาหากินของคน ให้กับคนที่บ่รู้เรื่อง โดยตำรามีมาแต่เก่าหั่นแหละ สิเฮ็ดดำไฮ่ดำนาก็ต้องไปขอจากพราหมณ์เด้ มันก็สิเว้า ตักตัวนี้ได้ข้าวหมื่นมาเหยียบ ตักตัวนี้ได้ข้าวเสียมาได้ ตักตัวนี้เครื่องให้ข้าวมี ตักตัวนี้ข้ายิงมาส่วงใส่ พุ้นเด้ มันเว้าไป เข้าใจบ่ล่ะ จั่งซั้นแหละ แต่สิขึ้นบ้านใหม่ ฤกษ์งามยามดีหยังก็ว่า หนึ่งค่ำสร้างแก้วขึ้นสู่ปราสาทค่ำ สองค่ำพาฟังธรรมผีปราสาท สามค่ำพญานาคควายชน สี่ค่ำความคนบ่ทันเมี้ยน ห้าค่ำต้องเศียรพระราม โอ้ย บ่ดีบ่ได้โลดเด้ คือจั่งเอามาเผาคนนี่ล่ะ เห็นบ่ คือเผาคนนั่นแหละ โอ้ วันอังคารก็บ่ได้ วันศุกร์ก็บ่ได้ วันพระบ่ดีจักอย่าง มันว่า 15 ค่ำบ่ดีจักอย่าง ว่าซั่น เบิ่งดูมันสวนกันบ่ซั่น พระพุทธเจ้าบอกว่าจั่งใด ให้พวกเฮาหยุดการงาน แล้วก็มาทำการสมัครสมานสามัคคี พากันเข้าวัดฟังธรรมซะก่อน ถ้าขึ้น 15 ค่ำ อากาศมันดี สุนทรีวนิดา อารมณ์ทางราคะมันเกิดขึ้น มันเย็น จักว่ามันเกี่ยวกับน้ำทะเลขึ้นเด้ อากาศมันดีแม่นว่าซั่นเนาะ ตาสิน แต่แรม 15 ค่ำนั่นน่ะ น้ำมันลง อากาศมันร้อนเนาะ ก็ให้มาฟังธรรม พอให้ใจมันเย็น พุ้นน่ะ สิธรรมดาบ่ อันนี้ว่า 15 ค่ำบ่ดีจักอย่างวะ ว่าล่ะ 6 ค่ำส่งสำเภาไปผ้า ไปค้าว่าซั่น มื้อนี้เดี๋ยวดีไปแล้วรวยว่าซั่น รถชนกันตาย ออกจากบ้านไปจักหน่อยนั่น ดีหาแม่งบ่นั่น แน่ มันบ่แม่นมาตรฐานอิหยังเนาะ นั่นแหละ อย่างโง่ ศึกษาโดยตนเองก็ได้ตั๊ว พระไตรปิฎกอยู่ในมือตั๊ว ไผก็เลย แม่นบ่ซั่น อยู่ในโทรศัพท์หั่นเด้ เจ้าสิอ่านเล่มใดเจ้าก็กดเข้าไปเองตั๊ว เจ้าสิอ่าน เจ้าสิให้เขาอ่านพุทธวจนะให้ฟัง ก็ให้เขาอ่านตั๊ว สันสนี นาคพงษ์ตั๊วเป็นผู้อ่านแหม แล้วก็ผู้ใดอีก นักอ่านข่าวอีกผู้ชายนั่นน่ะ เขาชื่อว่าจั่งใดดอกเนาะ เสียดายพ่อใหญ่ปรีชา ทรัพย์โสภา ลาวตายก่อนว่ะ ถ้าลาวทันเนี่ย อู้ คือสิดี ลาวอ่านเร็วเนาะ คำละบาทเด้ รวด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 เด้ พ่อใหญ่ปรีชา ทรัพย์โสภา ตะกี้เนาะ อันนี้พ่อแม่ใหญ่สันสนี ลาวก็อ่าน นักข่าวสามคนหมดตั๊วอ่าน ฟังเอาตรงนั้นแหละจั่งตรง จักว่าล่ะ นั่นแหละ แต่อยากศึกษาเองก็เลย แล้วก็ใคร่ครวญไปว่ามันจริงหรือคือเพิ่นว่าบ่ ในชีวิตเจ้าของ ประสบการณ์จริงในชีวิตจริงของเจ้าของเอง นั่นแหละ ฤกษ์งามยามดีมันสิมีมาจากไส ดาวบนฟ้าจะไปเกี่ยวอะไรกับชะตาของชีวิตคนบนดิน นะ จักว่าล่ะ คนเฮาเกิดมาแล้วนะ ย่อมเป็นไปตามกรรม ที่ตัวเองกระทำไว้ในอดีตชาติกาลก่อน เป็นเครื่องส่งผลมา ขันธ์ห้าเป็นเครื่องรับกรรมเก่า มีความเจ็บปวดปวด และมีความไข้บ่สบายเป็นธรรมดา เพราะกรรมชาตินี้รับผลกรรมใด ไม่ว่าบุญหรือบาป ดีหรือชั่ว ชาติก่อนทำผลกรรมนั้นเอาไว้ บ่ล่ะ อันนี้อยากรู้ว่าชาติหน้าจะรับผลกรรมใด ดูการกระทำในปัจจุบันในชาตินี้ เข้าใจบ่ แน่ ก็จั่งซี้เด้ สัตว์โลกเป็นไปตามกรรม บ่ได้เป็นไปตามว่าพระอินทร์พระพรหมดลบันดาล บ่ได้มีพระเจ้าดลบันดาล แต่ดลบันดาลและขอได้ หรือผู้ใดที่ไปเป่านั่นเป่านี่ เสียสะเดาะเคราะห์ต่างๆ แก้กรรมแบบนั้นแบบนี้ ทำพิธีถวายของ บูชายัญอิหยังต่างๆ ตลอดทั้งสักลิงสักลายนะ สักหมาสักแมวอิหยังใส่ก็ตาม มันบ่อาจสามารถป้องกันอิหยังได้ ใช่บ่ล่ะ จั่งซั้น นี่แหละให้ทุกสิ่งทุกอย่างเกิดขึ้นจากการกระทำของเฮา มื้ออื่นเฮาสิกินข้าวกับหยัง เฮามีเงินไว้ซื้อแล้วบ่ คิดไว้แล้วบ่ เนาะ ขนาดฮอดมื้ออื่นแล้ว ทีแรกว่าสิไปกินปิ้งกบ ก็ยังไปซื้อปิ้งปลาแทนได้อยู่เด้ล่ะเนาะ จั่งซั้นล่ะเว้ย อ่อมอึ่งกะนาจั่งซี้ ก็ยังไปหาอ่อมเขียดอยู่เนาะ รถแท็กซี่ นั่นแหล้ว อิหยังก็บ่เที่ยงดอก แต่ว่าทุกคนตื่นจากความหลับใหล ตื่นจากความงมงาย ซินสงซินแส มึงยังสิไปสนใจอีหยัง แต่ของเฮ็ดเอางอกๆ อยู่ ไปเชื่อเขาเฮ็ดหยัง แม่นบ่ล่ะ อันแล้วทุกอย่างเกิดจากการขวนขวายดิ้นรนของเฮาเด้ บ่ได้เป็นไปตามนั้น พวกนักบวชภิกษุบอกเลขนั่นนะ ไปบอกเขาแน่ แต่มึงแน่จริงบอกแม่ง 24 งวดโลดต่อปีนี่เนาะ แล้วก็บ่จะบอกประเทศเดียวเด้ บอกทั่วโลกเลย มันมีจักประเทศ รับรองว่าเขาลงทุนขี่เครื่องบินไปซื้อเอาเบิดเนาะ จั่งซั้นตั๊ว นี่แหละบอก หมอดูก็เหมือนกัน มันสิถามหาแม่ง บอกเจ้าเกิดวันหยัง แม่นบ่ซั่น เกิดวันจันทร์ อังคาร พุธ พฤหัส ศุกร์ เสาร์ ปีหยัง ชวด ฉลู ขวัญ เถาะ มะโรง มะเส็ง มะเมีย มะระกา จอกุน แม่นบ่ล่ะ แน่ มันถามเอานำเฮานี่เด้ โอ้ ปีนี้ตกปีหัวขาด ว่าบ่ดีเด้ มา แต่งพิธีมา 3900 จั่งซั้นแหล้ว ออกไปแต่งเรียบร้อย ตายซ้ำก็มี รถชนกันแขนขาหักขาดก็มี พิการก็มี นั่นแหละ ขึ้นกับกรรมของเจ้าของทั้งเบิด การกระทำตนเอง นี่ เฮาเอาธรรมะคือความจริงนี่ มาปลุกให้ทุกคนตื่นรู้แน่ ให้ทุกคนฝึกพุทธะ สำนึกตามความเป็นจริงของตนเอง ฟื้นขึ้นมา บ่ใช้ชีวิตอย่างงมงาย ไปทำบุญทำทานใด ทำบุญให้มันเป็นบุญจริงๆ ทานต่างๆ ก็ให้มันเกิดเป็นบุญ บ่แม่นไปทำทานแบบเปรต ทานแบบผี ทานแบบคนอดอยาก ทานแบบโลภ ทานละขอนั่นขอนี่นั่นแหละ ทานแบบเปรต จักบ่ล่ะ เอาของน้อยไปแลกของหลาย ใส่ซอง 100 เห็นว่าลงทุน 100 จะเอาเงินล้าน แม่นบ่ สาธุเด้อ เอ้ย ผู้ข้าพ้นจากทุกข์จากยาก จากหนี้จากสิน ให้ผู้ข้าถูกลอตเตอรี่แจ็คพอต พุ้นเด้ มันบ่ธรรมดาเด้ เท่านั้นล้าน เท่านี้ล้าน ว่าไป ขอตัวนี้มาแล้ว แล้วก็ให้ได้มีทรัพย์สมบัติมากมาย อย่าเจ็บอย่าไข้ อย่าปวดอย่าป่วย พุ้นน่ะ ลงทุน 100 เอาคืนหลายล้าน จักว่ามันสิได้หยังอันนั้น อันนั้นจั่งซั้นตั๊ว ถ้าการขอ การเฮ็ดให้เทพเจ้าดลบันดาลได้ มันบ่มีผู้ใดป่วยดอก แม่นบ่ เอา คิดดีๆ เด้อ สงครามไม่มี น้ำท่วมไม่มี ลมบ่มี ไฟบ่มี หมายถึงว่าไฟอันเกิดจากอัคคีไฟ แม่นบ่ล่ะ บ่มี ภัยสารพัดภัยต่างๆ สิเว้ามานี่บ่มี เพราะว่าทุกคนก็สิขอ ทุกคนขอเป็นแม่นบ่ล่ะ จะสิฝนตก ฟ้าฮ้องเปรี้ยงป้างมาแต่ไกล โอ้ย สาธุเด้อ เจ้าพ่อเจ้าแม่ แม่นบ่ เจ้าพ่อเจ้าแม่ก็ดลบันดาลเซาปึ๊บ ป่วย โอ้ย ซอยแหน่ ป่วย เจ้าพ่อเจ้าแม่ เจ้าอิน เจ้าปู่ เจ้าตา เซาปึ๊บ แม่นบ่ล่ะ ดลบันดาลแม่งยัง อันนี้อิหยัง คนเป็นไข้ พาไปหาหมอผี มันก็เอาน้ำสัดใส่ มันก็ซักเก่าๆ ตัวมันไข้ มันหนาว มันไข้หมากไหม้เนาะ มันบ่ตัดสิน ซักเข้าคักเก่าๆ อีก ก็ว่าผีเข้านั่น กูว่ามึงแล้ว มันสูน มันฮ้องบ่ออก ฟืดๆ โวยวายไปก็ โอ้ แห้งๆ ว่าเด้บัดนี้ เอาข้าวสารมาซั่น โอ้ย เสกสัตว์ใส่ว่าซั่น เทิงเอาแส้เอาข่ามาตีเขาอีก มันสูนอยากสู้ กุมไว้ ล็อกไว้ตั๊วบัดนี้ มันบ่จักแนวเฮ็ดก็ฮ้องกรีดหวีดใส่หั่นเนาะ จั่งซั่นแหล้ว ใจแม่ง ตัวหมอผีนั่นก็ได้ตั๊ว เดี๋ยวมีแม่งหยัง นั่นแหละ การไปดูฤกษ์ดูอิหยังก็ซ่าง หยุด จะไปหาเฮ็ดเถอะ ถ้ามันเป็นจริง พุทธเจ้าพาเฮ็ดแล้ว เพิ่นมาปลุกพวกเฮาให้เห็นความจริงเด้ เพราะฉะนั้นเอิ้นว่าพระพุทธเจ้าบ่ พระพุทธเจ้าเป็นผู้รู้ เป็นเจ้าแห่งผู้รู้เลย ความรู้ทั้งเบิดรวมอยู่ในพุทธเจ้า ตามความเป็นจริงเอิ้นว่าพระธรรม พระพุทธเจ้า พระธรรม ผู้ใดตื่นรู้แล้ว ตามความเป็นจริงได้แล้ว พระสงฆ์คือตัวเฮาเอง บ่แม่นแต่ว่าภิกษุนักบวช เข้าใจบ่นี่ พระสงฆ์คือสงเคราะห์ตัวเอง นำตัวเองพ้นออกจากทุกข์ได้ ฆราวาส คฤหัสถ์ทั้งหลายก็เป็นโสดา สกิทาคาได้ อนาคาได้ อรหันต์ก็ได้ แต่ตายมื้อนั้น เข้าใจบ่ล่ะ จั่งซั่นแหละ ห้วย หันปานนั้นแล้ว ตายมื้อใดก็ตายแม่ง บ่เป็นหยังเนาะ แต่เฮาบ่เป็นหยัง ยังอยากตายซุมื้อโลด จั่งซั่นแหล้ว นั่นแหละ ทุกคน ปลุกตัวเองขึ้นมา เขาตั๋วไปนั่นนี่ ความเชื่อหลายอย่างที่นำออกมาเว้าบ่เบิดง่ายเด้ แต่ละจุด แต่ละจุด แต่ละสติ แต่ละปัญญา แต่ละความเห็นของแต่ละคน มันมีความตื้นเลิกหนาบางต่างกันคือหยังนี่เด้ แม้กระทั่งงานศพนี่ คนตายแล้ว เห็นบ่นี่ เผาวันอังคารบ่ได้ เผาวันศุกร์บ่ได้ เผาวันพระบ่ได้ แล้วก็มันสิมีอีกแต่ละหมู่บ้านเด้บัดนี้ เผามื้อนั้นมื้อนี้ เป็นนั่นเป็นนี่ได้ ห้ามื้อ หกมื้อ เจ็ดมื้อก็เบิด 500,000 แม่นบ่ล่ะ บัดนี้เขาแต่งเว้าเอาโลดเด้ เท่านั้นเท่านี้ ซุมื้อนี้ทั้งตั้งคณะกรรมการจัดพาน จัดดอกไม้ จัดอิหยัง โต๊ะเก้าอี้ และเหล้า จาปาปิ้งต่างๆ สารพัด นั่นความเชื่อ เห็นบ่นะ ถ้าบ่เฮ็ดตามไทบ้านไทเมืองก็อยู่นำเขาบ่ได้ มันเป็นหยังสิอยู่บ่ได้ ในเมื่อเฮาบ่ไปเฮ็ดทำลายผู้ใดเสียชีวิตและทรัพย์สิน แม่นบ่ล่ะ คือว่าล่ะว่าแต่เฮ็ดในบ้าน เพราะว่ามันบ่ทันมีผู้นำเฮ็ดเนาะ กว่าสิแล้วงาน 200,000 300,000 500,000 700,000 แล้วแต่ แม่นบ่ล่ะ กว่าสิแล้วงานจั่งซั้น ถ้าบ่เฮ็ดจั่งซั้นสิบ่ได้บุญ เบิ่งดูนั่นน่ะ มันสิไปได้บุญอิหยังตอนมันตายบ่แฮงล่ะ คนเฮาตายแล้วเกิดเลย แม่นบ่ซั้น จิตใจมันไปเกิด มันไปสร้างภพไว้ แต่บ่ทันตายมันเด้ มันไปสร้างอารมณ์ไว้ มันไปคิดนึกความนั้นความนี้ จิตคือรู้ รู้อยู่นั่นแหละ รู้มันสิจดจำความอยากได้ดีมีเป็นนั่นหลาย มโนก็คิดปรุงแต่งอยากได้เป็นนั่นเป็นนี่จั่งซั้นจั่งซี้ วิญญาณก็ไปรับรู้แห่งความรู้สึก ก็มันก็ก่อภพไปแล้ว ตายปุ๊บมันก็ไปตามภพนั้นโลดเด้ ก็เป็นชาติชราแล้วก็มรณะต่อไปทั้งปุ้นเลยเด้ แล้วได้บุญหรือบาปตอนที่เฮามีชีวิตอยู่เฮ็ดไว้สั่งสมไว้ตอนนี้ บ่แม่นว่าไปตายแล้วดอก ผู้นั้นสิทำบุญหาแล้วมันสิได้ตามผู้นั้น มันไปแล้ว จักก็ล่ะ ขอลงปงๆ พระมาแล้ว เตรียมตัวไหว้พระรับศีล ผู้พาไหว้พระรับศีลก็เมาอยู่หั่นแหละ งวงงากงวงงาก เนาะ ห้วย เอามาลองคอจักหน่อยแหน่ เป็นหยังเดี๋ยวนี้ มันจั่งคล่องตัว ว่าเด้ มักย่องมักสองไปเฮ็ดไปทั่วทีปเด้อ ว่าทำท่าเว้าคือๆ เด้ แต่เว้าเรื่องบุญเรื่องบาปนั่นแหละ แต่ว่าบ่พาฮู้จักกัน บ่พากันฮู้จักบุญจักบาปเนาะ นั่นแหล้ว เชื่อสิเบิดแล้วแต่ละงานแต่ละงาน 300,000 400,000 เป็นหนี้เป็นสินกันอีลุงตุงนัง แม่นผู้บ่เป็นหนี้ก็ยืม เงินที่หามาได้ก็เบิดเกลี้ยงไปซื่อๆ แล้วไปหาใหม่ เพราะว่าความเชื่อ เข้าใจบ่นี่ บ่เข้าใจความจริง ตายแล้วเผาเลย บ่มีผู้ใดสวดก็สิเป็นหยังเนาะ แต่ว่าผิดประเพณีว่าเด้เนาะ เห็นบ่ บ่ซั้นเพิ่นสิมีกาลามสูตร เป็นบทพิสูจน์ต่างๆ ให้พวกเฮาใคร่ครวญตามความเป็นจริงเฮ็ดหยัง อย่าเชื่อเพราะได้ยินได้ฟังสืบต่อกันมา แม่นบ่ล่ะ ถ้าคนมีธรรมะ ถ้าคนศึกษาธรรมะตามความจริงได้แล้ว บ่เชื่อก็แล้วกัน กูบ่สนใจว่ากูบ่ได้ไปฆ่าไผ กูบ่ได้เฮ็ดผู้ใดเดือดร้อนชีวิตทรัพย์สิน กูสิเผาตัวกูก็ได้ เข้าใจบ่ล่ะ แล้วก็คิดเบิ่งนะ สมัยใดอีกบัด เปรียบเทียบเอา พระอัญญาโกณฑัญญะตายอยู่ถ้ำ ถ้ำชัฏทัญ บ่มีผู้ใดเผา เข้าใจบ่ล่ะ คืออรหันต์ จั่งซั้นแล้ว พระอุบาลีตายอยู่นี่ซ้ำ พระกัจจายนะก็ตายทุ่งไหหิน บ่มีไผเผา รู้จักบ่ล่ะ องค์หนึ่งก็อยู่ในถ้ำนั่นตั๊ว ว้ย หลายองค์โพดดอก สิไล่ชื่อมานี่ เฮาก็ไปเห็นไปพ้อมาเบิดแล้วล่ะ ที่เว้ามานี่ เว้าตามที่เจ้าของเห็นซ้ำ นั่นแหละ บ่ตามตำราปานใดเด้ ตามตำราก็ได้ มันสิแน่ส่ำใด ไผก็ดีเนาะ ตามตำราก็ได้ คือจั่งอยู่ถ้ำสันทันน่ะ ไผเห็นถ้ำสันทันอยู่ไสบัด พระอัญญาโกณฑัญญะตายนั่น ยืนรำพึงธรรม คิดถึงพระพุทธเจ้า บูชาเป็นครั้งสุดท้าย เข้าสู่นิพพาน หัวเข่าล้มกึก หน้างบลง ตายซ้ำ ไผเผา แล้วก็ในตำราว่ามีป่าช้าผีดิบ ผู้ใดตายแล้วก็โยนถิ่ม โยนถิ่ม บ่ทันได้มีไผไปสวดเด้นั่นน่ะ แต่ว่าล่ะ บ่มีไผไปสวด จั่งซั้นแล้ว เอาพวกเจ้าก็เบิ่งแหน่ อยู่ข้างแม่น้ำ เมืองพาราณสี อยู่ข้างแม่น้ำคงคานั่น ในเดี๋ยวนี้ มีพระสวดอยู่บ่ มีบ่แท็กซี่ มีแต่หาฟืนยากกันตั๊วเนาะ เห็นบ่เขาเผาอยู่หั่น ก็คือเผาแล้วอยู่ จั่งซั้นตั๊ว เผาแล้วเฮ็ดน้ำสกปรกซ้ำห่ามึงนี่ ไปซัดขี้เถ้า ไปซัดกระดูกหยังลงน้ำเบิด เอาโลด ไปล้างบาปนั่น ความเชื่อของเขาสิล้างหาแม่งบ่ ล้างบาปนั่น ถ้ามันล้างบาปได้ ปลาอยู่ในน้ำก็เป็นอรหันต์เบิดตั๊วเนาะ มันนั่งเกิดในน้ำซ้ำ แต่ในแม่น้ำอันนั้นมันล้างบาปได้ ปลาอยู่ในน้ำเป็นอรหันต์แล้วเนาะ ถ้าเป็นสัตว์ครึ่งบกครึ่งน้ำก็เป็นสกิทาคามีอีกครึ่งหนึ่ง มันสัตว์ครึ่งบกครึ่งน้ำ ซั่นเลย แต่ผู้ใดคิดยาก แต่ว่าเผาอยู่บ้านมันแพง เผาอยู่บ้านมันแนวนั้นนี่ มาเผานำหลวงพ่อนี่เด้อ เจ้าสิอยู่ไกลปานใด เสียค่ารถมาหมื่นสองหมื่น เจ้าก็คุ้มเด้อ เจ้าเผาอยู่บ้านเจ้า 300,000 400,000 ก็บ่แล้วนี่เนาะ มาเผานำหลวงพ่อนี่ พระเป็นร้อย ยืนหุ้มให้พวกเจ้าสับลาบอยู่หั่น ว่าล่ะ เผาฟรี แต่ว่าค่ารถจ้างมาเอาเองเด้ เผาฟรีบ่เอาจักบาทดอก นั่นแหล้ว ตอนนี้เขากำลังเฮ็ดนั่น เตาเผาอย่างดีอยู่เดี๋ยวนี้ ไผสิลองก่อนก็มา สมชายเอาก่อนบ่ ตัดสินเอาที่สองบ่ หรือแนวใด ไม่ บ่มีผู้ใดเสียสละ กูเสียสละเองก็ได้ตั๊ว เดี๋ยวนี้เบิ่งดู แล้วเบิดอยู่นี่ บ่มีผู้ใดอยู่ เฮาอยากไปก่อนหมู่หั้นตั๊ว โอ้ย คือบ่มีไผเสียสละแท้ มากูสิเฮ็ดเป็นตัวอย่างกันหน้านี่ แตกกันเบิดอยู่นี่ อยู่บ่ได้ จักบ่ล่ะ แตกตั๊ว บ่มีผู้นำเนาะ มันแต่ย้านเขา บ่ย้านแม่งไผเด้ มาฮอด ปืนยิงแม่งโลดเด้ ไผสิมาลุกรานเดี๋ยวนี้ แต่กี้ใจดีอยู่เด้ เนาะ บัดนี้เบิ่งคักเอาไปคักแล้ว แม่งกูต้องดำ บ่ดีบัดนี้ กูต้องใจดำ เบิ่งแรกๆ มีแต่คนพาลสันดานหยาบเว้ย มันเข้ามาก็เข้ามาเพื่อสิมาหาผลประโยชน์กับเฮา เข้ามาข่มขู่ข่มเหง บ่จักหยังในเรื่องพระธรรมพระวินัยนี่ จะมาเว้าเอาตามอำเภอใจเจ้าของ ถืกตีนกูโลดบาดนี้ อยู่นี่มีอยู่เท่าใดตีนเฮา พระเฮา 100 กว่าเนาะ โอ้ 200 กว่าตีนอยู่เด้ เห็นบ่ วัดเสาหลินเป็นหยังคือมีวัดเสาหลิน เขาปกป้องเขาเองเด้นั่น อันแล้ว ฝึกยิงปืนไว้เฮา พูดถึงว่าผู้ใด คนตายแล้วนั่นน่ะ มันบ่ได้ไปได้บุญตอนที่ว่าเป็นนิมนต์พระมาสวด อันนั้นอันนี้เด้ สวดแล้วก็รู้เรื่องซ้ำบ่บุนั่นน่ะ กุสลาธัมมา อกุสลาธัมมา อัพยากตาธัมมา สุขายา เวทนายา สัมปยุตตาธัมมา อทุกขมสุขายา รู้เรื่องบ่ แล้วซาด ปึกหนาคือหยังนี่ แม่นบ่ล่ะ แต่คอยแต่ตำหนิพระอันแหละ แม่นบ่ คนนั้นคนนี้ยุ่งยาก พระยังได้สวดแล้ว นั่นได้เล่นไฮโล เล่นไพ่ แม่นบ่ซั่น กินเหล้าเมายาสะสายยายาง เล่นไฮโลไฮโลอยู่หั่น มันสิไปได้บุญมาแต่ทางใด มันบ่ได้ได้ ตอนที่เฮามีชีวิตอยู่พี้ เฮาเฮ็ดสะสมไว้ สั่งสมเป็นสัญญาอารมณ์ของเฮาไว้แล้ว เข้าสู่จิตสู่ใจแล้วพี้เด้ มันบ่แม่นไปได้ตอนนั้น คนเฮาเกิดแล้ว ตายแล้วเกิดไปเลย ตายแล้วคือจุติไถ่ทางใหม่แล้ว จักบ่นี่ บ่ไปนั่งเฝ้าศพอยู่หั่น บ่ได้ไปเวียนไปไห้ไปฮ้องถ่าศพอยู่หั่น นั่นแหล้วครับ เพราะว่าบ่ได้ศึกษา เว้าแต่แนวนอกๆ เปลือกๆ นั่นแหละ อันนั้นเคยเห็นคือซั่น ผู้นั้นเคยเห็นคือซั่น อันมึงเห็นอยู่บ่ อันผู้ว่าผู้นั้นเห็น ผู้นี้เห็นเนาะ ซั่นแหล้ว มีแต่เว้าซาลือตั๋วกันซื่อๆ เห็นบ่ล่ะ ซั่นแหล้ว ผู้เฮาเห็นแท้ๆ ก็บ่เชื่อเด้บาดนี้ ถ้าเฮาว่าเฮ็ดวิธีนี่ บ่มีเวลาโลด แล้วมึงมาเถียงหาแม่มึงหยังเนาะ บางคนถ้าบ่รู้มาถามเฮา เฮาบอกให้กันว่า แม่นอยู่บ่น่ะ มึงอย่าถามกูแหม ถ้ามึงบ่เชื่อเนาะ แต่กูบ่รู้ กูสิบอกมึงได้บ่ ถ้ามึงบ่เชื่อ มึงสิถามเฮ็ดหยังเนาะ จั่งซั้นตั่ว ถ้าเฮาบอกวิธีให้กันบ่กล้าเฮ็ด โอ้ย ตั้งแต่อันอยู่ผู้เดียวกลางคืน อยู่ในวัดนี่หมู่บักหลาย กุฏิเต็มเป็นร้อยอยู่นี่ มันก็ยังย้านอยู่แหมเนาะ แต่ว่าเอา มึงกล้าขึ้นไปเทิงภูเขาได้ถ้ำผู้เดียวนี่แล้วซาด ตั้งแต่คิดมาวัดก็ปานว่าดึงเข้าโรงฆ่าสัตว์มาแฮงดอก ธรรมดาบ่ นั่นแหละจั่งว่าประกาศผู้ใด แต่พวกเจ้าอันย้านเสียเงินหลายหรือว่าบ่มีเงิน มันมาเผานำหลวงพ่อนี่ เผาให้ฟรี พวกนั้นก็เร่งสู เสื่อมเร็วๆ มันแล้วแน่นั่น ตอนเขาเฮ็ดเตาเผาใกล้เสร็จแล้วล่ะล่ะ เสื่อมแล้วก็เผาเขาว่าก่อน ผู้ใด บ๊อบบี้บ่ ครูบาบ๊อบบี้แน่ อยู่ในหั่น ครูบาโกเมนแน่ แต่เขาพากันเฮ็ดกลุ่มเฮ็ดอยู่หั่น แม่นบ่ล่ะ เฮ็ดเตาเผา ถ้าคนธรรมดาจ่อยๆ แน่ก็เบิดถ่านประมาณ 4 สอบ ถ้าผู้อ้วนใหญ่คือแท็กซี่ก็ 6 สอบ จั่งซั้นแหละ พวกนี้อ้วนแน่ 6 สอบ สอบละ 150 บ่ปานใดดอก 6 สอบแล้วก็เลย เดี๋ยว แม่นอยู่สกลก็ซ่าง ค่ารถ 10,000 ก็ตาม มาโลด แม่นอยู่นราธิวาสก็ซ่าง ค่ารถ 20,000 30,000 โอ้ ถ้ากูเผาอยู่บ้านนี่เสร็จแน่กู เบิด 700,000 เด้หนึ่ง เอามาโลด 30,000 40,000 ก็เหมามาโลดเนาะ คือเอาถมมาถิ่มตูมไว้แล้วก็เมือโลดก็ได้ เมือนำรถเขาเหมามานั่นแหละก็ได้ เป่าเอาเองดอก เนี่ย สวนดอกไม้ของพระอริยเจ้าเอามาให้พวกเฮาโลด รู้จักบ่สวนดอกไม้ให้อริยเจ้า ก็ซากศพซากอสุภะนั่นแหละ อันนั้นเด้ สวนดอกไม้ของพระอริยเจ้า ก็ซากศพซากอสุภะ พวกนี้เผาดูเข้าดูเข้า มันก็หลายอย่างสิสะเทือนเข้ามาในใจเขาเองดอก เฮาให้เขาได้ธรรมะเด้ ให้เขาได้ความจริงเด้ แม่นบ่ซั่น ซุมื้อนี่มันไปหาเพ่งอสุภะมันหาบ่ได้แล้วเด้ นั่นแหละ อยู่ไสก็ซ่าง เหมารถมาโลด รถโรงพยาบาลนั่นเด้ซั่นเนาะ รถมูลนิธิต่างๆ ก็เด้ แต่พวกเจ้าฟ้าวนำเกียร์กองการกิเลสตัณหาพวกเจ้า มาฮอดก็ถิ่มตุบไปโลด แล้วเฮาสิเอาไปเผาเองดอก แม่นว่าซั่น คนเฮาตายแล้วก็ซะแค่ท่อนไม้ท่อนฟืนอิหยัง มันบ่มีหยังเด้นั่นน่ะ ดีหรือเลวเฮ็ดไว้ตอนที่มีชีวิตอยู่เด้อ บ่ได้แม่นว่าสิไปได้ตอนเผา พู้นก็ไล่เบิ่งตั่วล่ะ เหตุและปัจจัยทั้งหลาย แห่งสัตว์ทั้งหลายเว้นไว้แต่เกิด พวกเจ้ามีความคิดทั้งหลายปรุงแต่งไปนานาสารพัด ปรุงแต่งไปดีแน่เลวแน่ ถ้าว่าดีแน่ก็ดีโลกๆ นั่นแหละ เลวทั้งเลวในโลกคือกันนั่นแหละ แล้วเกิดเอาก็อารมณ์ความรู้สึกพอใจมั่งบ่พอใจมั่ง เป็นนามเป็นรูป เป็นอายตนะ เป็นผัสสะ เป็นเวทนา เป็นตัณหา เป็นอุปาทาน เป็นภวะ เป็นภพ แล้วก็เป็นชาติ ชรามรณะ เกิดการต่อไปตั๊ว แม่นบ่ซั่น นั่นแหล้ว มันสิเอาบาลี อวิชชาปัจจยาสังขารา สังขาราปัจจยาวิญญาณัง วิญญาณปัจจยานามรูปัง นามรูปปัจจยาสลายตนะ สลายตนะปัจจยาผัสสะ ผัสสะปัจจยาเวทนา แม่นบ่ล่ะ เวทนาปัจจยาตัณหา ตัณหาปัจจยาอุปาทานัง อุปาทานะปัจจยาภโว ภวปัจจยาชาติ ชาติชรามรณัง โสกปริเทวทุกขโทมนัสสุปายาสาติ น่ะ มันเกิดแล้วเด้นั่น ฟังทันบ่ พวกตำรา มึงเจอตำราแท้บ่บาดนี้ มึงฟังทันบ่ล่ะ พวกนั่งคิดเอา คิดหาแม่มึงบ่ ถ้ามึงอยากเป็นอรหันต์ มึงก็เซาคิดนั่นตั๊วเนาะ นั่นแหละ ถ้าพวกเจ้าบ่อยากเกิดก็อวิชชา จาตเววะ อเสสะ วิราคะนิโรโธ สังขาระนิโรธา มันก็จบแล้วนะ หยุดคิดปรุงแต่งแสวงหาในความอยากได้อยากดีมีเป็นด้วยลมหายใจนั่น อยู่กับลมหายใจนั่น มันจบ มันตัดทุกอย่างแล้วในลมหายใจแค่นั้นเองนี่ล่ะ นั่นแล้ว จะคิด นี่จักบ่ กูจะบอกไปล่ะ คิดหลายๆ ซะสั่น วิธีฝึก วิธีหัดเพิ่นก็บอก แนะเอาอยู่ซุมื้อ ถ้าบ่ฮู้จักก็ไปหาหลวงพ่อสิ้นคิด พุ้นอยู่บ่อน้ำพระอินทร์ แฮ่ๆ นั่นน่ะ ใครแน่ใส่แข้วแล้ว จั่งซั้นแหล้ว ผู้เขาเจ้าสอนแนวนี้ เข้าใจบ่ล่ะ สอนให้พ้นออกไปเลย บ่ได้ไปสนใจกับเรื่องศักดิ์สิทธิ์ เรื่องขลัง เรื่องไสยศาสตร์วิเศษอิหยัง พากันตื่นได้แล้วเด้อ ไผก็ดี เห็นบ่ล่ะ ตื่นออกจากความงมงาย ตื่นออกจากฤกษ์งามยามดี ตื่นออกจากความเข้าใจว่ามีสิ่งศักดิ์สิทธิ์ดลบันดาล พระพุทธรูปเพิ่นบ่ดลบันดาลเด้ ที่เฮาสร้าง เฮาสร้างไว้ระลึกนึกถึงบุญคุณ เป็นธรรมเจดีย์ เป็นอุเทสิกะเจดีย์ อุทิศตรงเพื่อบุคคลอันผู้ควรบูชาเด้ จักบ่ล่ะ แต่จั่งซั้นต่างหากเด้ แต่บ่มีคนผู้นี้ก็บ่มีพวกเฮา พวกเฮาบ่รู้จักหยัง สิไปจั่งซั้นเด้ล่ะ หรือแม้กระทั่งคนที่ถือพระเครื่องน่ะ บ่ได้ถือไปขลัง บ่ได้ถือไปศักดิ์สิทธิ์ บ่ได้ถือไปดลบันดาลเด้ พระเครื่องที่เป็นรูปพระพุทธเจ้าหรือรูปพระสงฆ์ก็ซ่าง ถือไปเป็นเครื่องระลึกนึกถึงบุคคลที่ควรบูชา เข้าใจบ่ล่ะ บูชาแปลว่ายินดีกระทำตาม นี่บุคคลที่เราต้องทำตาม จักบ่นี่ คือรูปพระพุทธเจ้าหรือรูปพระสงฆ์นั่น ทำตามหยังเพิ่นพาเฮ็ดแนวใดก็เฮ็ดไปตามเพิ่นตั๊วบัดนี้ แม่นบ่ล่ะ นั่นแหล้ว บ่แม่นถือเพราะว่าดลบันดาลเด้ ทุกสิ่งทุกอย่างที่ปกป้องคุ้มครองเฮาได้คือบุญเฮาเอง เน้นย้ำเข้าไปว่านี่ อานาปานสติปกป้องได้เบิดทุกอย่าง ลมหายใจของเฮาเอง แต่เทวดามารพรหมทั้งหลายไม่อาจสามารถทำอันตรายเราได้ฉันใด จักว่าแม้กระทั่งกรรมเก่า เข้าใจบ่ล่ะ กรรมเก่าก็เฮ็ดให้ผลเฮาบ่ได้ เมื่อไหร่ที่เราเป็นผู้มีสติ รู้อยู่กับลมหายใจเข้าและออกนี่ เข้าใจบ่คำว่าสติ รู้อยู่กับลมหายใจเข้าออก แสดงว่าต้องบ่คิดอย่างอื่นเลย ต้องอยู่แค่กับลมแหม กรรมเก่าก็ให้ผลบ่ได้ สถานที่นั่นเป็นทิพย์อีกต่างหาก จิตเฮามันเป็นทิพย์แล้ว มันบ่มีหยังเข้าไปปน เทวดาอินทร์พรหมทั้งหลายบ่จำเป็นต้องไปเอิ้นเขามา เขามาเอง รักษาเฮาเอง บ่อยากให้รักษาดอก มันหังมาเนาะ ถืกด่าเป็นประจำอยู่แล้วกับเราเฮานี่ เมามากก็ซ่างแม่มึงเด้คือกันเด้ พวกเจ้า โอ้ย แต่พญานาคซื่อๆก็ยังย้านอยู่ เอ้ย กูต้มกินแม่งเบิดนั่นแหละ กับตาสินนี่ ใส่ปิ๊บ แต่ตัวใหญ่แน่ พวกดำคือหรืองูสิง นาคสิง ตระกูลโคตมะเด้น่ะ สีดำ จักว่าล่ะ ถ้าพวกสีเขียวๆ มีเหลื่อมๆ เนี่ย มีตระกูลชัพพยาปุตตะ กินบ่แซ่บดอก พวกนี้มีขี้ตา พวกอันงูลายๆ นั่น จักว่าล่ะ ตระกูลสีเหลืองก็คืองูเห่า นั่นท้าววิรูปักษ์ บ่แม่นท้าววิรูปักษ์ แต่เขาเอิ้นตระกูลสีวิรูปักษ์อันนั้น พวกงูเห่าผัดเผ็ดแซ่บ เอาหน้าเฮาเนาะ ตาสิน ผัดเผ็ด ผัดเผ็ดสู่พ่อสินายกินจักมื้อหน้า สมชาย มึงเฮ็ดได้กินแซ่บเนาะ ซั่นตั๊ว และเลิกเชื่อ เลิกงมงายสิ่งเหล่านั้น พยายามดึงตัวเองให้พ้นออก พวกเฮาบ่เป็นอิสระเด้ อย่าให้สิ่งศักดิ์สิทธิ์ อย่าให้เรื่องของคำว่าขลังๆ มามีอิทธิพลเหนือความจริงแหม ศึกษาธรรมะแหม คนเฮามันตกอยู่ใต้อำนาจและอิทธิพลในความเชื่อเด้ เพราะว่าเฮาบ่ได้ศึกษาใคร่ครวญถึงความจริงเนาะ ความจริงคือพระพุทธเจ้าแสดงธรรมอยู่ตลอดๆ นี่ พวกเจ้าก็ศึกษาเอาก็ได้ตั๊ว ในธรรมจักกัปปวัตตนสูตรนี่ก็จริงแล้ว ในอนัตตลักขณสูตรนี่ก็จริงแล้ว สิ่งทั้งหลายทั้งปวงมีความเสื่อมสลายแตกดับเป็นธรรมดา เป็นของว่างเปล่าเบิดนั่นแหละ อนัตตลักขณสูตร เป็นของบ่มีตัวตนนั่น อทิตตปริยายสูตรมื้อนี้ ทุกสิ่งทุกอย่างเป็นของร้อน ร้อนเพราะราคะ ร้อนคือโทสะโมหะ ร้อนเพราะตา หู จมูก ลิ้น กาย ใจ รูป รส กลิ่น เสียง นั่นแหละ เฮ็ดให้พวกเจ้าเร่าร้อนกระวนกระวาย ดิ้นรนและแสวงหา ฆ่ากันไปฆ่ากันมา แม่นบ่ล่ะ เว้าย่อละ แต่จักรายละเอียดก็ไปศึกษาเอาเองเนาะ เดี๋ยวจั่งว่าให้ทุกคนตื่นจากความหลับใหล อย่าให้สิ่งทั้งหลายอันเป็นของที่บ่จริงมามีอิทธิพลเหนือตัวเองแหม ความเชื่อเรื่องฤกษ์งามยามดี ดวงดนเดิงดาว ดูหมอ ผิดนั่นผิดนี่ หรือเทวดาอินทร์พรหมดลบันดาล การขอร้องอ้อนวงอ้อนวอนหมู่นี้ การสะเดาะเคราะห์บูชายัญ ละถิ่มให้เบิด พวกเฮาไปเกาะเกี่ยวกับสิ่งเหล่านั้นนะ ละออก มาฝึกหัด มาศึกษาเอา มาฝึกเอา อยู่นี่มีครูฝึกหลายอยู่ มีแต่ผู้งามๆ ครูฝึกกูก็เลย งามคืออสุภะอันแหละ ครูปรุงก็สิกระซบขึ้นอืด ตายแล้วประมาณ 7-8 มื้อ ก็ครูอิหยังอีก จั่งซั้นแหล้ว อีอันเกียร์ดังวีกจั่งซี้ ผีไตแห้งอันนั้น นั่นแหละๆ ดอก ลูกปู่ศรี นี่ก็ครู อยากว่าล่ะ มีแต่ผู้งามๆ เด้ ห้วยงามของอริยเจ้า มีแต่ซากศพเท่านั้นเด้เนาะ เอา สมาทาน